মুলক এমানর মাইজ্যে উগ্গা বুজুর্গ সুলতান বিন আদেল রহমতুল্লাহ আলাইহি। ইবা গেরামত ন থাইক্তো। ইবা নিয়ত দে গেরাম অঞ্চলত আঁডিলি যিক্কা যাইয়ুম ইক্কা গুনো। এতল্লাই আঁই এডে থাইকতাম নয়, একবারে এক্কান জঙ্গলত যাইয়েরে জুরি বাঁধি এডে বসবাস গরের। বউ আছে। মৃত্যুর 2-4 দিন আগদি, দুয়ো ফোয়া আছিল, নাবালক ফোয়া, 2-4 দিন আগদিয়েরে বলে বউরে ডাকিয়েরে হদ্দে আইচ্ছে, আঁই এন্তেকাল অনর ফরে আঁরে জানাজা অনর কফনর হঅর কি দি দিবে? বুজুর্গ ইবে হদ্দে। এহন বউয়ে হদ্দে, অনে হই যন না কি দি দিয়ুম, বাজারত্তুন হঅরর ব্যবস্থা গরি যঅ। বুজুর্গ ইবে হদ্দে, আঁই জঙ্গলত বসবাস গরি, তোরা লাহরি হাডি, ইন গেরামত যাই বেচি, ইন দিয়েরে হানা ফিনার ব্যবস্থা অয়, আঁই এন্দ অইলে, অনে তোঁয়ারে তো কফনর হঅর কিনি দিবার মতো আঁত্তু হনো ধরনর এন্দ অইলে কি নাই, ফইসা নাই। যেঁত্তে ফইসা নাই হইয়্যি, তই বউয়ে হদ্দে আর অনত্তে টেনশন গরনর দরহার নাই, অনে এন্তেকালর ফরদি বাজারত্তুন হঅর চুরর ব্যবস্থা ন অইলেও, আঁই অনর কফনর হঅরর ব্যবস্থা গইজ্যুম। জামাইয়ে হদ্দে, আঁই এক্কানা উইন্তম মনে হঅর, কি দি গরিবে? তোঁয়াত্তু টিঁয়া নাই, আঁত্তু টিঁয়া নাই। এডে হাট বাজারও নাই, আর অইন্য হনো ফোয়াছাও নাই, আঁর বাইচ্চা দুনুয়া নাবালক ফোয়া। তই বউয়ে হদ্দে, যেঁত্তে আঁরাত্তে টিঁয়া ফইসা নাই কফন কিনিবার লাই, আঁই খিয়াল গইজ্যি দি, আঁত্তে ফিঁদনত যে দুইয়ান শাড়ি আছে, এক্কান শাড়ি ব্যবহার গরিবার লাই আঁই রাইক্কুম, আর এক্কান শাড়ি হদ্দি আঁর স্বামীরে আঁই কফনর হঅর দিয়ুম। এহন জামাইয়ে হদ্দে, ঠিক আছে, তোঁয়ার ধারণা ভালা, কিন্তু তোঁয়ার শাড়ি হদ্দি আঁরে কফন দিয়ন ফইত্তো নয়। আঁই এন্তেকালর ফরে আঁর গঅন মাইজ্যে যিবা জুব্বা আছে, এই জুব্বা ইবারে উরমিক্কা টানি মাথা ফইয্যন্ত দিবে, নিচু দিয়েরে যিয়ান হালি থাকে, জঙ্গলত কেলার বরকর হনো অভাব নাই, দুইয়ান এক্কান বরক হাডি যিয়ান হালি থাকে এডে ফেঁচাই দিবে। তো বউয়ে হদ্দে, এহন কফনর হঅর তো ফাইলম, এনে আঁরা এন জাগাত বসবাস গরি দি মাইনষে ন জানে, কে হইত ন ফারে, মানুষ নাই, জন নাই, জানাজার ব্যবস্থা? হদ্দে, জানাজা মানি অনে আঁই এন্তেকালর ফরে ফইল্যা শর্ত অইলদে আঁরে রাতিয়ে রাতিয়ে দফন গরি ফেলাইবে। আর আঁই মইল্যে আঁর ছোড বাইচ্চা দুনুয়ার হাতত উগ্গা লেম্ফ দি গেরামর মাইজ্যে ফাটাইবা দে ইমাম সাবরে হবর হইবার লাই। হবর হঅনর ফর ইমাম সাবত্তে মনে হইলে কিছু মানুষজন লইয়া জানাজা ফরি দিবো। বউয়ে হদ্দে, রাতিয়ে ন আইলে? হদ্দে, ন আইলে এক্কান হাম গরিত ন ফারিবা না? কি হাম? হদ্দে, আঁর যেদুয়া নাবালক বাইচ্চা রাখি যাই, বাইচ্চা দুনুয়ার হাত দুনুয়ান ধরি আঁর লাশর ইতেন দি থিয়াই আল্লাহর হাছে হাত তুলি হাঁদিবেন, হয়তো আল্লায় ব্যবস্থা গরিত ফারে। এদ্দুর হই সুলতান বিন আদেল রহমতুল্লাহ আলাইহি এন্তেকাল অইয়্যে। এন্তেকালর ফরে বউয়ে যেদ্দুর ফাইজ্যে মানুষজন নাই, গোসল টোসল দিয়াই, ওই জুব্বা দিয়েরে ইয়ার কেলার বরক দিয়েরে কফন দিয়াই দিয়্যে। এহন জানাজা ফরিবার মানুষ নাই। ফোয়া দুনুয়া রাইতর 12টা বাজে লেম্ফ উগ্গা লই জঙ্গলত্তুন গুরা ফোয়া যাই উজুররে হবর হইয়্যে। উজুর ন আইয়্যে, উজুরে হদ্দে, এদ্দুর রাতি এহন জানাজা, হালিয়া 9টা বাজে। ন আইয়্যের, মায়ে হদ্দে, ফুত, তোর বাফে হইয়্যে রাতিয়ে দফন গরিবার লাই। ঠিক আছে, জানাজাত ন আইয়্যে যেত্তে হনো কি আই, আঁরারে যিয়ান হইয়্যে ইয়ান গরি। ফোয়া দুনুয়ার হাত দুনুয়ান ধরিয়েরে লাশর হিতেন দি থিয়াই, ফোয়া দুনুয়া আর বউয়ে তিনুজনে দিল্লান ছোড গরি বলে আল্লাহর দরবারত হাঁদের, আল্লাহ, আঁরা অসহায় মানুষ, পৃথিবীত কেউ ন দেইলেও তুঁই দেইখতে লাইগ্যো। এন গরি মুসলমান হাঁদনর সাথে সাথে আল্লাহ তাআলা বলে হঠাৎ মাইজ্যে উগ্গা ফেরেশতা মানুষর সুরতে বগদাদর জমিনত ফোঁছাই দিয়্যে, মারা গেইয়্যে দে আল্লাহর অলি ইবা, অনর এমনর জমিনত আল্লাহ তাআলা ফেরেশতা ফাটাইয়্যে দে অনর বগদাদর জমিনত, বগদাদত্তুন এমনর দূরত্ব অইয়্যে দে 2500, 3000 মাইল অনর দূরত্ব। 2500 মাইল, 3000 মাইল দূরে এমন বগদাদ। এহন ফেরেশতা ইবা বগদাদর জমিনত যাই থিয়ানর সাথে সাথে দেখের দে, বগদাদর উগ্গা বুজুর্গ জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি, 12 জন কাফেলা লই ইবা সহ 13 জনে মিলি এক মিক্কা গাট্টি বোস্কা লই যার। ফেরেশতা ইবা যাইয়েরে সালাম দিয়্যে, ইবা মানুষর সুরতে গেইয়্যে। যাইয়েরে হদ্দে, জুনায়েদ, এদ্দুর রাতিয়ে যাইতা লাইগ্যো হডে? হদ্দে, আঁরা দ্বীনি দাওয়াতর হামত বাইর অইয়্যি। ইবা হদ্দে, তোঁয়ারার লাই ইয়াত্তুন বড় এক্কান দাওয়াত আন্নি, ফাইল্যে হাম্মান গরি লও। কি? হদ্দে, এমনর মাইজ্যে উগ্গা আল্লাহর অলি মারা গেইয়্যে, এডে আশেফাশে হনো মানুষজন নাই, কিয়ে হবর হইন্ন নাই। হাইল্যে ইবার জানাজান ফরাই, ইবারে দফন টফন গরি আইলে তবলিগত্তুন সোয়াব বেশি অইবো। তো জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি মানুষ ইবার লই সোয়াল গরের, ইবা তো আসল ফেরেশতা। হয় দে অনে হবর হইন দে হবর ভালা, কিন্তু হডে বগদাদ, হডে এমন। আঁর তো হনো ফাং নাই, হাওয়াই জাহাজ নাই, আঁরা এদ্দুর দূর সফরর মাইজ্যে যাইলেও হমত 15-20 দিন ন লাইবো না, আরো বেশ লাইবো। যাইয়ুম কেনে? হয় দে আইচ্ছা, 2-1 মিনিট অপেক্ষা গরো, আঁই ফাইসালা গরি আই। আল্লার দরবারত যাইয়েরে হয় দে, আল্লাহ, তোঁয়ার হুকুম অনুযায়ী বগদাদত জুনায়েদ বুগদাদিরে হবর হইতাম গেলাম, কিন্তু তারা আইয়ুন, 3000 মাইল দূরি, রাইতর নিশির মাইজ্যে তারা তাড়াতাড়ি আইবো কেনে হই। আল্লাহ তাআলা বলে মুসলমান ফেরেশতা ইবারে হয় দে, ও ফেরেশতা, তাড়াতাড়ি এক্কান হাম গরো। মুলক এমনর মাইজ্যে আঁর বান্দা সুলতান বিন আদেল রহমতুল্লাহ আলাইহি যিবা এন্তেকাল অইয়্যে, হয় দে তুঁই যাই ইবার অনর ফিডর তলত্তুন সামান্য গরি মেডি লইবা, মেডি উন লই বগদাদর জমিনর মাইজ্যে যেডে জুনায়েদ বুগদাদি আছে, এই জাগার মাইজ্যে আতে ফঁসালিয়েরে ছিঁড়ি দিবা। এই মেডি ইন ছিঁড়ি দিয়ানর ফরে জুনায়েদ বুগদাদি তারারে হইবা দে বালু উনর মাইজ্যে সইদা গরিবাল্লাই। ওই ফেরেশতায় মুসলমান তাড়াতাড়ি সুলতান বিন আদেল রহমতুল্লাহ আলাইহি যেডে জঙ্গলর মাইজ্যে এন্তেকাল অইয়্যে, ইবার ফিডর তলত্তুন সামান্য বালু লইয়েরে তাড়াতাড়ি অনর জুনায়েদ বুগদাদি বগদাদত যাই এডে ছিঁড়ি দি জুনায়েদ বুগদাদিরে হয় দে, ও জুনায়েদ, তাড়াতাড়ি বালু উনর মাইজ্যে তোঁয়ারা সইদা গরো। জুনায়েদ বুগদাদি সইদা গরি, যেঁত্তে ডাক মাইজ্যে, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা। একবার, দুইবার, তিনবার ডাক দিয়েরে, আতিক্কা বলে মাথা তুলি দেখের দে, জুনায়েদ বুগদাদি তারারে আল্লাহ তাআলা এমনত ফাটাই দিয়ে, সুবহানাল্লাহ। এই সইদার মাইজ্যে শুধু সুবহানা রব্বিয়াল আলা হই মাথা তুইল্যে, তুলিবার সাথে সাথে দেখের দে, হডে 3000 মাইল দূরে বুজুর্গ ইবার হাঁছে আল্লাহ তাআলা তারারে ফোঁছাই দিয়ে। যাইয়েরে জুনায়েদ বুগদাদি মানুষ ইবার ফিন্দনত যেঁত্তে কেলার বরক দেইক্যে, জুব্বা দেইক্যে। আঁরা তো মুসলমান ভাই, আঁরা দুনিয়াত বাঁচি থাকতে আঁরার উগ্গা মুসলমান ভাই কফনর হরচ ছাড়া দুনিয়াত্তুন যাইবো, এন তো ন ফারে। সসঙ্গী 12-13 জন যারা আছিল, ইতারারে বলে হয় দে, তোঁয়ারা এক্কান হাম গরো, হাত্তে হাত্তে মহব্বত লাগ, তোঁয়ারার মাথার ফোঁড়ি দুই তিন জন তিন্নো ফোঁড়ি দি, এ আল্লার অলিয়র হয় দে কফনর হরর ব্যবস্থা গরিত ফারিবা নি? এডে তিনজনরে হইয়্যে দে 13 জন বেক্কুন রাজি। ইবা হয় দে আঁর বদ, ইবা হয় দে আঁর বদ, এন গত্তে গত্তে ঠেলাঠেলি বাজি গেইয়্যে। শেষমেশ তিনজনর মাথার ফোঁড়ি দি বুজুর্গ ইবারে কফনর হর ফিঁদাইয়্যে, আর সাতজনর, 10 জনর গুন বলে এডে কবরত বিছাই দিয়ে। তো বিছাই দিয়ানর ফর ইবা কফন টফন বেক্কিন গরি, জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি যেঁত্তে অনর বুজুর্গ ইবার জানাজা ফরাইবাল্লাই, ইমামতি গরিবাল্লাই থিয়াইয়্যে। ফিছদি তার সসঙ্গী 12 জন বেক্কুন থিয়ানর ফরে, যেঁত্তে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি বলে, অনর আল্লাহু আকবার গরি জানাজার নিয়ত বাঁধের, এই অক্তর মাইজ্যে হাত লামাই ন ফারে, আর উগ্গা মানুষ ফিছদি যাইয়েরে জুনায়েদ বুগদাদির হাত বেড়াই ধরি ফেলাইয়্যে। জানাজা ফরাইবাল্লাই থিয়াইয়্যে, আল্লাহু আকবার গরি হাত তুইল্যে যাতে লামাই ন ফারে, হাত বেড়াই ধরি ফেলাইয়্যে। এই জুনায়েদ হয় দে ইবার জানাজা আর এক্কানা কিছু ফরে অইবো দে এহন ন। এন ধরা ধইজ্যে, জুনায়েদ বুগদাদি ফিছে ফিরি চার দে মানুষ ইবা উগ্গা লম্বা মানুষ, হাতর মাইজ্যে উগ্গা লাডি, আর এক হাতর মাইজ্যে উগ্গা চামড়ার ব্যাগ। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি হয় দে ইমামতিত্তুন সরো। তোঁয়ারার মাথার ফোঁড়ি দিয়ার ইবা দে হয় দে কফনর হর দিয়ো, কফনর হর ইন খুলো, চামড়ার ব্যাগ ইবা খুলো, এই চামড়ার ব্যাগর ভিতর আল্লার কুদরতি ভাবে হয় দে ইবার কফনর হরর ব্যবস্থা আছে। সুবহানাল্লাহ। চামড়ার ব্যাগ খুলি মুসলমান জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি তারা তিন্নেন হর যিন খুলিয়েরে বাইর গইজ্যে, দেখের দে ইন জন্নাতি পোশাকর ডোল লার। আল্লার অলি ইবারে মুসলমান যেঁত্তে কফনর হর ফিঁদাইয়েরে জুনায়েদ বুগদাদিরে হয় দে তুঁই ইমামতি গরিত ফাইত্তা নয়, ইবার ইমামতি গরিবাল্লাই আল্লাহ তাআলা আঁরে ফাটাইয়্যে দে। ঠিক আছে, অনে ইমামতি গরো। ওই লম্বা মানুষ ইবা যেঁত্তে সুলতান বিন আদেল রহমতুল্লাহ আলাইহির ইমামতিত থিয়াইয়্যে, আল্লাহু আকবার গরি বলে এমন ভাবে আওয়াজ দিয়ে দে, লাগের দে ফিছদি কেন 1 কোটি মানুষর হানত আওয়াজ যার ফান লাগে। জানাজার মাইজ্যে আছে দে 13 জন, উনের দে 1 কোটি মানুষ আছে ফান লাগে। জানাজা ফরি জুনায়েদ বুগদাদিরে ডাকি হয় দে, বেক যিবাত্তুন হঅর বাইর গইজ্জো, বেক ইবার ভিতর 12,000 স্বর্ণর মুদ্রা আছে, তুঁই ইবারে দফন টফন গরি, বেক ইবা নিয়েরে বুজুর্গ ইবার দুয়া এতিম ফোয়া আছে, আর বিবি আছে, ইতারার হাতত নিয়েরে দিয়া আইবা দে, ইতারার ইন হরচ গইত্তো হইবা দে, কিয়ামত ফইজ্জন্ত ফুরাইতো নয়, ইন আল্লাহর ফক্কত্তুন হাদিয়া দি আল্লাহ। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি জানাজা শেষ অইয়্যে, এন অক্তর মাইজ্যে লম্বা মানুষ ইবা যেঁত্তে জুনায়েদ বুগদাদিরে বেক দিয়েরে যাইবা গুল্লাই চার। হঠাৎ মাইজ্যে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি ইবার বলে হলার বেড়াই ধরি ফেলাইয়্যে, হলে দিতে লাইগ্যো দে। অনরে দেখিদ্দি, আঁই তো তোঁয়ারে চিনি ন ফারি, তুঁই আঁর নাম জানো, আঁর বাড়ি হডে জানো, সমস্ত ঠিকানা বিয়াক্কিন জানো। অনে সব প্রথমর মাইজ্যে আঁরে ফরিচয় দিয়ন ফরিবো, হনে আইস্যোন ইবার জানাজা ফরিবাল্লাই। হদে হলা ছারো, আঁই ফরিচয় দিয়ুম। এরি দিয়ে। হদে জুনায়েদ, আঁরে এনে ন দেহো দে, আঁই এই অইতে কিয়ামত ফইজ্জন্ত আল্লাহর জমিনর মাইজ্যে বাঁচি থাইক্কুম। হদে অনে হন? হদে সমস্ত পৃথিবীর মাইজ্যে আল্লাহ তাআলায় আঁরে হুকুম দিয়ে দে ঘুরে ফিরে গরিবাল্লাই, আঁই উগ্গা পয়গাম্বর। হদে তোঁয়ার নাম ন হুনা। আঁই আজিয়া সুলতান বিন আদেল রহমতুল্লাহ আলাইহির জানাজা ফরাইলাম দে। আঁর নাম অইয়্যে দে হযরত খিজির আলাইহিস সালাম। খিজির আলাইহিস সালামর নাম ন হুনো? আঁর নাম খিজির আলাইহিস সালাম। হদে হুজুর, অনর নাম তো হুন্নি, ঠিক আছে, অনরে এহন চিনি ফেলাই। কিন্তু এক্কান প্রশ্ন অইয়্যে দে, আঁরা 12-13 জন মানুষ ফিছু দিয়েরে, অনর মুক্তদি অইয়েরে থিয়াই, অনে এত্তর গরিয়েরে আওয়াজ দিন না, আঁরা তো ডরাই গেলাম। এত্তর আওয়াজ গরন ন আছিল। খিজির আলাইহিস সালামে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহিরে হদে, ও জুনায়েদ, যে আল্লাহর বান্দা দুনিয়াত্তুন বিদায় নিয়্যে, ইবা জীবনর মাইজ্যে হনোদিন কেঁচাইলত ফারা ন দে। ইবা দুনিয়াত আছিল, দুনিয়া ইবার ভিতর ন আছিল। ইবা যেনে এনে হষ্ট বিষ্ট গরি জীবন যাপন গরিয়েরে হায়াত কাটাইয়্যে। হনো মানুষজন হনো কিয়াই ন জানে, হনো কিয়াই হবর ন ফঅনর হারনে আল্লাহ তাআলা ইবার উঅরে রাজি অইয়েরে, অ জুনায়েদ, আজিয়া বুইজতে লাইগ্যো দে আঁরা 13 জন মাইনষে কেন ইবার জানাজা ফরিদ্দি ফল্লা নয়। হয় দে আল্লাহর অলি ইবার জানাজার মাইজ্যে আল্লাহ তাআলায় আরশত্তুন 12 লক্ষ ফেরেশতা নাজিল গরি দি জানাজা ফরিবাল্লাই। ثم إلينا ترجعون. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: القبر روضة من رياض الجنة أو حفرة من حفر النار، أو كما قال النبي عليه الصلاة والسلام. উপস্থিত সম্মানিত হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, যেদ্দুর ফইজ্জন্ত মাইকর আওয়াজ ফুনা যার, এলাকার মুসলমান সমাজর জোয়ান বুড়ো ফরদানশীন মা বইন অল, অনরার সম্মেলন ইয়ান বউত ফুরন সম্মেলন, প্রায় আজিয়া 28 বছর চলের। তো এই 28 বছরর মাইজ্যে প্রত্যেক জনে খিয়াল গরন, শুরু অইতে লইয়েরে যারা সম্মেলনত জড়িত আছিল, মাঠত বই ওয়াজ কালাম হুইন্যি, এত্তুন বউত মানুষ এই মাঠত জানাজা ফরি আবার বিদায় নঅ নে? নিয়্যি। 28 বছরত একবারে হম যাইলেও 50-60 জন মানুষ ন যায়? গেইয়্যে, আরো বেশ গেইয়্যে। এ হতাল্লাই জাগা যিয়ানত বই ওয়াজ কালাম হুইনতা লাইগ্গুন, ইয়ান আজি অক, হালি অক, ফরু অক, একজনর না একজনর জানাজা ইয়ান মাইজ্জে ফরা যায়। ঈদগাহ তৈয়ার গরে দে, ঈদগাহর মাইজ্জে ঈদর নামাজও ফরে, সভা সম্মেলনও গরে, প্রয়োজন বুঝে জানাজার নামাজও ফরে। এত বড় এক্কান সম্মেলনর আয়োজন গরি, কিছু জোয়ান ফোয়াল দেইলাম দে, ইতারা রোডে রোডে দোয়ানত গুরো ফোয়ালর লই ঘুরের। লাভবান কি? তুঁই জাগা যিয়ানত ঘুইত্তা লাইগ্গুন, বল শক্তি আছে দে দুনিয়ায় চোগে ন দেইক্কা লাইগ্গো দে। ইন 1 সেকেন্ডর হনো বেয়াফার নয়, হত বড় বড় বল শক্তিওয়ালা মানুষ বইস্যি দে বডিত্তুন উডিত ন ফারের, উইট্টি দেত্তুন বইত ন ফারের, ফইজ্জি দেত্তুন উডিয়েরে বইত ন ফারের, দোয়ানত বইস্যি দে উডিয়েরে ঘরত যাইত ন ফারের। ইন হনো 1 সেকেন্ডর বেয়াফার ন। এত বড় সম্মেলন আজিয়ে, কম আজ কম আজিয়ের মাহফিল্লানর গুরুত্ব তো দিয়ন আছিল। কিল্লাই গুরো ফোয়ালর ডইল্যা ঘুরি ঘুরি সময় নষ্ট গইত্তা লাইগ্গুন? এতল্লাই আঁই বেয়াক্কুনর হাছে অনুরোধ গরির, অনরা টিঁয়াও দিয়ুন, ফইসাও দিয়ুন, শ্রমও দিয়ুন। ইন বেয়াক্কিন হাজত আইবো দে, আইয়েরে কিছু বইয়েরে হাসিল গরিত ফাইল্লে। আর ন ইন তামাশা দিয়ানর ডইল অইবো, হনো লাভ অইতো ন। এলাকার মা বইন অল, অনরা ফর্দার ভিতর থাকি, হুজুর তারা যা বয়ান গইজ্জে সামনে গরিবো। কিছু মঅতর সামান জোগাড় গরিবার চেষ্টা গরো। ইন তিন কিচ্ছু নয় দুনিয়া ইয়ান। দুনিয়া ইয়ান এন অবস্থা দে, ফজর বেলা দেইক্তা লাইগ্গো দে ফুলর মালা লই বেয়াক্কুনে দুঁরের। আঁসইন্যা ন অতে ইবারে জুতার মালা লই বেয়াক্কুনে লড়ার। এন চলের দে ন? দিনর বেলার মাইজ্জে নারায়ে তকবির দের, সইন্দে তোয়ার দে ইবারে কেনে গুলি গরিবো ইয়ানল্লি। ফজর বেলা কুটি কুটি টিঁয়ার সম্পত্তির মালিক, সইন্দে ভিক্ষার ঝোলা লই লই মাইনষর দুয়ারে দুয়ারে দুঁরের। সারাদিন হাজকর্ম গরের, রতাত ঠিক আছে। কিছুক্ষণ ফরে হুনা যাদ্দে অমুকত্তি প্যারালাইসিস বেরাম। হঠাৎ যারগই। এতল্লাই দুনিয়াত গরিবর সমত মাইজ্জে চালাক চতুর মানুষ হয় দে ওই ব্যক্তিরে, যেই ব্যক্তি দুনিয়াত থাকে, ইবার ভিতর দুনিয়া ন থাকে। ইবা চালাক দে। আঁই দুনিয়াত থাইক্কুম, হাজকর্ম গইজ্জুম, হানা ফিনাও হাইয়ুম, ব্যবসা বাণিজ্য গইজ্জুম, চাষবাসও গইজ্জুম, গাড়ি ঘোড়াও চলাইয়ুম, মসজিদ মাদ্রাসাও গইজ্জুম, বেয়াক্কিন গইজ্জুম, কিন্তু দুনিয়াত আঁই থাইক্কুম, আঁর ভিতর দুনিয়া ন থক। ইবা চালাক চতুর মানুষ। এতল্লাই বেয়াক্কুনে মঅতর ডরগান লই, হন সমত মৃত্যু আই যাইবো ঠার ফাইতা ন। বউত কিয়া আশা গরি থাকে দে, আল্লাহ দিলে ভবিষ্যৎ ইন্দি জাগা কিন্নুম, বিদেশত যাই টিঁয়া টুঁয়া হামাইয়ুম, বড় বড় ব্যবসা বাণিজ্য গইজ্জুম, এন গইজ্জুম, তেন গইজ্জুম, বউত ডইল্যা আশা বউত কিয়ত্তে আছে। তে আশা বেয়াক্কিন ফুরন অয় না, এক্কানও তো অইত ন ফারে। আশা গরি আইজ্জি, রাতিয়া আশা গইজ্জি, ফজরত কবরর বাসিন্দা অই গেইয়্যি। ইয়ানর নাম দুনিয়া। এতল্লাই মৃত্যু ইয়ান এন এক্কান জিনিস, মঅতে জোয়ান বুড়া ন তোয়াইবো। মঅতল্লাই বেরাম অন ন ফরে, অসুখ অন ন ফরে। মঅতল্লাই এক্সিডেন্ট অন ন ফরে। এন এন টাইম আইবো দে, হন সমত চিলুর মতো ঝাপটা দি অনরে নিবোগই, ঠার ফাইতা ন। যা হবো তুত্তুন নিবোগই। বউত ফোয়ালে মার হোলত মাইজ্জে দুধ হাদ্দে, দুধর ফোয়া এডিক্কেন মারা ন যার? যার, ঘুম যার মার বুকুত লই যারগই। তে এ হতাল্লাই প্রত্যেক জনে সব সময় ওয়াজ নসিহত উনিবার সমত, বইবার সমত খেয়াল গরিবেন দে, ইয়ান আল্লাহ আজি জীবনর শেষ ওয়াজ অইত ফারে। হয়তো আইদ্দে বছর এন টাইম আইবার আগে আগে এই মাঠত জানাজা ফরি আঁত্তে কবরস্থানত যন গই ফরে। ইয়ান সব সময় মঅতর হতা খেয়াল থাইলে মানুষ ইবার জীবন কামিয়াব। আর যুদি মঅতর হতা ইয়ান স্মরণ ন থায়, ওয়াজ উইনতো বইদ্দে সুন্দর লাদ্দে আওয়াজ, ফায়দা নাই। আঁরার দেশত মাহফিল এক্কান দিয়ি, ন বইলে মাইনষে কি হইবো? হনো ফায়দা নাই। বুঝিবে দে, এত টিঁয়া হরচ গরি, ফইসা হরচ গরি, আজি এইয়ুন মাইজ্জে অনরার ইগ্গাত আয়োজন গইজ্জুম দে, ইয়ান এক্কান রুহানি হাসপাতাল। আঁরা রুগী, উজুত্তান আজা আইবু, ইতারা রুগর চিকিৎসা গরি অষুধ যিন দিবু, ইন মতো মেডিসিন ইন ব্যবহার গইল্লে অনল্লাই দুনিয়া আখেরাত দোনোয়ান কামিয়াব আল্লায় গরি দিবু। তো আঁই অনরার সামনে খুতবা এবং দরুদ শরীফর ফর আল্লাহ পাক রব্বুল আলামিনর কালামুল্লাহ শরীফত্তুন বাইট্টা উগ্গা আয়াত শরীফ, সাথে সাথে জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফবিত্র হাদিস শরীফত্তুন উগ্গা হাদিস শরীফ তেলাওয়াত গইজ্জি। আল্লাহ তাআলায় মওতর হবর দের। দুনিয়ার মাইজ্জে যত জানদার জিনিস আছে, বেক্কিনর মিত্যু ন আছে? গাছ-গাছালি অইতে লই, গাতর ফেঁর অইতে লই, মানুষ, সাপ, বিচ্ছু, যত জিনিসর জান আছে, প্রত্যেক জিনিসর মিত্যু আছে। কিন্তু মিত্যু আছে দে আঁসা, মওতর ফরে আঁরা দুই জাতিত্তি আর হাঁড়াত্তি অন ফরিবো হিসাব দিবার লাই, জিন্নাত আর ইনসান অলত্তে। বল হুজুর, আরগুন? আর যিন আল্লার সৃষ্টি জগতত আছে, জিনিস ইন, ইনত্তি আঁরা কেয়ারই ন লই। আর আঁরাত্তে বেয়াক্কিন লাগে। আঁরাত্তে সূর্য লাগের, সূর্যত্তে আঁরারে ন লার। আঁরাত্তে চাঁদর ফঅর লাগের, চাঁদত্তে আঁরারে ন লার। আঁরাত্তে গরু ছঅল লাগের, গরু ছঅলত্তে আঁরারে ন লার। আঁরাত্তে আঁশকুড়ো লাগের, আঁশকুড়োত্তে আঁরারে ন লার। আঁরাত্তে ফাআর ফর্বত লাগের, ফাআর ফর্বতত্তে আঁরারে ন লার। আঁরারে ন লার দে ন লার দুনিয়াত। আঁরা যেত্তে লাগের, আঁরা যেত্তে ভুগ গরির, ভুগ গরইন্নাত্তে হিসাব দিয়ন ন ফরিবো? প্রত্যেক জিনিস হিসাব দিয়ন ফরিবো। এ হতাল্লাই হিসাব ন দিবার রাস্তাও আছে। সুরত আল্লার পয়গম্বরে দেহাই দিয়ে। এইন শিকিবাল্লাই বই বইয়েরে কিছু অনর আলেম উলামা অলর সুহবতত, এই সমস্ত মাহফিলত বইয়েরে কিছু হাসিল গরন ফরে। মিত্যু ইয়ান এন এক্কান জিনিস, দুনিয়ার মাইজ্জে, পৃথিবীর মাইজ্জে মিত্যুত্তুন হষ্টর জিনিস কিছু নাই। আঁরা স্বাভাবিক হতায় হতায় হই দি, দুনিয়া আখেরত, দুই জগত। ক্যা মাঝখানে জগৎ আর উগ্গা নাই? দুনিয়াত্তুন কি এক্কো ফালে মরনর ফরে আখেরতত যাইবো না? ন যাইবো। দুনিয়া আর আখেরতর মাঝখানে উগ্গা জাগা আছে, ইবারে আলেমে বরজখ কয়, কবর। কবর মানি আল্লায় দুনিয়ার মাইজ্জে যা হায়াত আঁরারে দিয়্যে, যা নিয়ামত দিয়্যে, ইন বেক্কিনর ইন্টারভিউ অইবো দে, ফরীক্ষা অইবো দে কবরর গারাত। কবরর গারা ইবা অইয়্যে দে সমস্ত পৃথিবীর মাইনষল্লাই ফরীক্ষার হল। বুঝি লইবেন, অনর উগ্গা মেধাবী ছাত্র, মেধাবী ফোয়া। ইবারে খেয়াল গইজ্জো দে ইঞ্জিনিয়ার বানাইবেন, ডাক্তার বানাইবেন, ইয়ান গরিবেন, তিয়ান গরিবেন। তো লেহাফরা গরার দে প্রত্যেক সাবজেক্টত উগ্গা উগ্গা মাস্টর লাগাই গিয়ে। এরকম বল না? উগ্গা বাংলা টিচার, উগ্গা ইংলিশ টিচার, উগ্গা গণিত টিচার। ফোয়া ইবারে মানুষ গরিবাল্লাই টিচারও লাগাই দিয়ে, টিঁয়া ফইসাও হরচ অর। যেত্তে ফরীক্ষার টাইম আইস্যে, যাইবার সমত উয়ারে ফরীক্ষাত দিল্লাই বউত স্যারও যার, গার্জিয়ান অলও যার। কিন্তু হলত ঢুকিত ন ফারে। ইবা ঢুকানোর সাথে সাথে বইস্যে দে, কি যত্তর মেধাবী ছাত্র অইবো, ফরীক্ষার হলত ঢুকানোর সাথে সাথে কিছু না কিছু শরীলত ভয় লাগিবো। আঁই ফইজ্জি they in অদে অদে আইয়ির নে ন আইয়ির। আইলে অদে অদে লেখিত ফারির নে ন ফারির। হলর মাইজ্জে এক্কান ভয় ন আছে? তে দুনিয়ার ফরীক্ষার হলত ফরীক্ষা দিবার সমত ফাঁচ্চো ছঅ মাস্টর ফিছুদি লাগাই রাখো। রাইক্কা রাইত ঘুম ন যর। যাইবার সমত দলবদ্ধ অই হলত যর। সামাইন্য এক্কান দুনিয়ার লাহল্লাই আখেরাতর ফরীক্ষা দিবাল্লাই কবরর গারাত যাইবা দে, কবরর হলত যাইবা দে, তে ডর ন লাগিবো? আল্লার বন্দা অলে, সমস্ত পৃথিবীর মানব জাতি অলরে মওতর ওয়াজ গরের। أيها المختال في ثوب الأمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. কবরস্থানর মাঝে মানুষজন দফন গরিবাল্লাই যাতে এডে কেয়াই ন যঅ হনোদিন। মানুষর মৃত্যুর ফরে যেঁত্তে জানাজা ফরি দফন গইত্তো লই যাই, তামাম পৃথিবীর সমস্ত মানুষর উয়ারে বলে তিন্নান জিনিস কবরত যাইবো। সাফর লইও যাইবো, প্রধানমন্ত্রীর লই যাইবো, মুফতি সাবর লই যাইবো, রিক্সাওয়ালার লই যাইবো, বেয়াগ্গুনর লই তিন্নান জিনিস কবর ফইয্যন্ত যাইবো। যেঁত্তে জানাজা ফরি হাত হাঁদর লই লই যাইবো গুল্লাই কবরস্থানত, এত্তে সন দুই নাতি ফতি ফোয়াছায় হাঁদর লইবাল্লাই দুয়াদুয়ি গরে। বন্ধু বান্ধব যুন আছে, উন ইবারে এক্কানা বাড়াই দিবাল্লাই হাঁদর লই ন ফাইল্লি, হাঁদর নিচুদি হাত্তান অইলেও ধরিয়েরে কুয়ার উয়ার হড়ে যার? কবরস্থানত যার। নিজর ওয়ারিশ অল, নিজর উষ্টি গুষ্টি, বন্ধু বান্ধব, হাঁদর উয়ারে উয়ারে কবর ফইয্যন্ত যার। 2 লম্বর, তোঁয়ার শুরু অইতে মওত ফইয্যন্ত হায়াতত যেতিক্কিন সম্পদ জোগাড় গইজ্জো, সমস্ত সম্পদ বেক্কিন তোঁয়ার হাঁদর ফিছে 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 কবর ফইয্যন্ত যাইবো। 3 নম্বর, তোঁয়ার হায়াতর মাঝে যা নেক হাম গইজ্জো, ভালা হাম গইজ্জো, আমল গইজ্জো, ইন বেক্কিন তোঁয়ার উয়ারে কবর ফইয্যন্ত যাইবো। যেঁত্তে কবরস্থানত যনর ফরে হাত্তান কবরর ফারত লামাই, মুসলমানত্তু আফসোস ন লাগে না? কবরর ফারত যনর সাথে সাথে যেঁত্তে অনর হাত্তান কবরর ফারত লামাই, তাড়াতাড়ি তোঁয়ার ঝি জামাই হ, তোঁয়ার ফোয়া বর্গ হ, কবরর ভিতর লামি গেইয়্যে। এই কবরর মাঝে লামি, কবরর মুসলমান হাঁদর দরজান খুলিয়েরে, ফিডুর তল দিয়েরে, যেঁত্তে গামছা হঅর ঢুকাই দিয়েরে, রুমাল হঅর ঢুকাই দিয়েরে, আস্তে গরি যেঁত্তে অনরে হাঁদত্তুন লামাই ফেলার, ইমাম সাবে ডাক মারের, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ। ইমাম সাবে যে সময় মাঝে ডাক মারের, মইয়তরে যেঁত্তে মুসলমান কবরত লামাই ফেলার, এই অক্তর মাঝে কবরর ফারর মাঝে যেদুগ্গুন ফোয়াছা আছে, নাতি ফতি আছে, বন্ধু বান্ধব আছে, সমস্ত বেয়াগ্গুনি চোগুর ফানি দিয়েরে সিনা ভরি ন যার না? ফোয়ায় মুসলমান হাঁদের, আজি আঁর বাফরে সারা জীবনল্লাই বুলিয়েরে গাঁথি বেদ্দি দের গই, নাতি হাঁদের, আঁর দাদারে জীবনল্লাই গাঁথি বেদ্দি দের গই, বন্ধু বান্ধবে হাঁদের, ফত্যেক দিন বই বই গফ গুজব গইত্তাম, চা নাস্তা খাইতাম। আজিয়ে তুঁই আঁরে ছারি কবরস্থানত যর গই, বন্ধু বান্ধবর চোগুর ফানি ফরের, নাতি ফতির চোগুর ফানি ফরের, ফোয়াছার চোগুর ফানি ফরের, চাই চিতি হন গাতর মাঝে ঢুকাই দিতে লাইগ্গো, এক্কানা চিন্তা ন গরিবা না? ঢুকাই দিয়্যে, যেঁত্তে ঢুকাই দিয়ানর ফরে বেয়াগ্গুন তো ফারত আছে। চাঁদারান দিয়েরে তেত্তে মেডি দি ফেলার। সসম্পদে বলে ডাক মারে, ও আল্লার বন্দা, এই দুনিয়ার মাঝে এত্তর ভুল হাম কিল্লা গইল্লি? আঁই সম্পদ জোগাড় গরিবাল্লাই বুলি হত ধরনর হত মামলা মকদ্দমা খাইলাম, আঁর সম্পদল্লাই হত কেস বাবি গইল্লে, আঁই সম্পদল্লাই হত লাঠির বাড়ি খাইলে, আঁর সম্পদল্লাই হনো বতে হনোদিন ফেট ভরি হানা ন হ, চোগুরি ঘুম ন দ, এত মেহনত গরি, এত হষ্ট গরি সম্পদ জোগাড় গরি দিয়েরে যর গই দি, আঁরাত্তে তো কবরর ভিতর যাইয়েরে আর কিছু গরিবার হনো রাস্তা নাই। 3 নম্বরর মাঝে মুসলমান মইয়তরে যেঁত্তে কবরত দিবো, এই কবরত দিবার আগদি শীতকাইল্যা রাতিয়ে বই বইয়েরে মুসলমান ওয়াজ কালাম হুইন্যো, তবলিগি জামাতর লয় সময় দিয়্যো, মুসলমান হক হালালে ব্যবসা বাণিজ্য গইজ্জো, নামাজ কালাম ফইজ্জো, জিকির আজকার গইজ্জো, তাহাজ্জুদর নামাজ ফইজ্জো, কোরআন তেলাওয়াত গইজ্জো, যত ধরনর আমল আছে, সমস্ত আমল বেয়াক্কিন বলে মইয়তরে কবরত দিবার আগে আগে সমস্ত বেয়াক্কিন কবরর মাঝে ফারাদারি গরিবাল্লাই ঢুকি যাইবো। সুবহানাল্লাহ। موت كأس كل ناس شارب، قبر بيت كل ناس داخل. মুসলমান হদে, ইমানদার হদে, ইবাত্তে সব সময় মওতর ডর থাকন দরকার। কিল্লা হন সমত আইবো টের ফাইতো ন। আঁরার দেশত সরফ বাড়া জাগা ইয়েনত এক বছর ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহি, আঁরা ন দেই মুরুব্বি অলত্তুন নি। হুজুররে ডর দিরে, সাম্মান লইয়েরে আইস্যি, যিয়ান গোডেগর বিরিজ অইয়্যে। আইয়েরে সাম্মানত্তুন উইট্টি, হুজুর আইদ্দে, এলাকার মুরুব্বি অল বেয়াক্কুন আইয়েরে হালকুলত থিয়াই হুজুরর ইস্তেকবাল গরি লই যাইবার লাই। হুজুরে সাম্মানত্তুন উডি 20-30 কদম যাই লাডির উঅর ভর দি হুমিক্কে চাই রই। এহন দেশৈত্ত অলত্তে ডর গলইয়ে দে, উগ্গা বুড়ো মানুষ, আঁডি ন ফারের ফাল্লা। গাড়ি ঘোড়ার ব্যবস্থা নাই। আঁরা বেকুব টেকা গইল্লাম, উজুরুল্লাই এক্কান ফালকি অইলেও আইনতাম। এত্তে ফালকিত গরি মুরুব্বি অলরে বই দন না ন দেহন, এক্কান ফালকি অইলেও আইনতাম। উজুর তো এহন চলাফিরা মনে অয় হাঁডিত ন ফারের, লাডিত ভর দিক্কে চাই রই। কিছুক্ষণ ফরে বলে উজুরে মুরুব্বি অলরে সম্বোধন গরি হঅদে, ওয়া, সরফভাটার জমিনর মানুষ অল, ইদি হুম্মিক্কা এক্কান দোতলা গুদাম ঘর দেহা যার দে, ইয়ান কি মুসলমানর ঘর না? হঅদে উজুর, ইয়ান আঁরার দেশর অমুক জমিদারর ঘর। আচ্ছা, বুঝিলাম জমিদারর ঘর। সামনে দেদ্দি উডানর ফছিম কুলি এক্কান গোথাইল ঘর। উঅরদি ছাল আছে, ঢাকদি এরে টিন টুন নাই। এরই ভিতর দেহা যাদ্দে হঅদে উগ্গা গরু, গরুর সামনে বইয়েরে মহিলা উগ্গা উইদ্দে মাথায় গরুরে কুড়া হাবার দে, ইবা কি মুসলমানর মাইয়াফোয়া না? হঅদে উজুর, ইবা জমিদার সাবর ফুতর বউ। তই উজুরে আফসোস গরেদ্দে হা, ইমানদার যিবা হয়, মুসলমান যিবা হয়, মুসলমানত্তে কেনে মওতর ডর ন থাকে? উজুরে আর কিচ্ছু ন হয়, তারার বাড়িত অদে অদে যাই, ওয়াজ কালাম গরিবার আগদি হানা ফিনা হাই বইস্যি। এদ্দুরত বলে মানুষ 10-12 জন যাইয়েরে উজুরর আত বেড়াই ধরি চোগুর ফানি ফেলাই ফেলাই হাঁদে। উজুর, অনে আইস্যন না, আঁরা হবর ফাই, আঁরা অনরে নিতাম আইস্যি দে এক্কানা। হডে? হঅদে উজুর, বড় এক্কান দুর্ঘটনা, আঁরার দেশর মাইজ্জে উগ্গা জমিদার সাবর ফুতর বউ মারা গেইয়ে, ইবার জানাজান ফরাই দিবার লাই। তো উজুরে হঅদে মারা গেল কেনে? হঅদে উজুর, হনো মাথা হঁরি নাই। উগ্গা ফোয়াছা ন অয়, নতুন বউ আইন্যে দে। জোয়ান জান মাইয়াফোয়া। অসুখ বিসুখ কিচ্ছু নাই। দুঁরি ভাত হাই, গোথাইলত বই, বালতি বুতুর হাতে লারি লারি, গরু উগ্গা আছিল ইবারে কুড়া হাবার। হঅদে কুড়া হাইয়েরে, হাবাইয়েরে, বালতি লইয়েরে, বইডত্তুন উডানর সাথে সাথে এন ভাবে গরু ইবা ঢুস মাইজ্জে দে, ফেডর বারাল ফইজ্জন্ত বাইর গরি ফেলাইয়ে। সাথে সাথে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান দুনু চোগুর ফানি ছাড়ি দি সরফভাটার জমিনর মানুষ অলরে হঅদে, ওয়া, আসল ঘটনা তোঁয়ারারে আঁই ন হই। আঁই আইবার সমত ফঁতর মাইজ্জে থিয়াইয়েরে হুম্মিক্কা এক্কান জমিদারর বাড়ির মিক্কে চাইলাম। হঅদে উজুর চাইয়ন, উগ্গা মহিলার হতা ফুছার লইলাম, গরুরে কুড়া হাবার দে। হঅদে উজুর চাইয়ন। হঅদে হনো কিয়ায় দিলর মাইজ্জে এই ধারণা ন গরিবেন, আঁই উগ্গা মুফতি সাব মানুষ, আঁই উগ্গা বড় আলেম, উগ্গা মহিলার মিক্কা কিল্লাই নজর দিলাম। এ হতা হঅদে হনো কিয়ায় ধারণা ন গরিবেন। আল্লার কসম, আঁই মহিলা ইবার মিক্কা ন চাই, আঁই তোঁয়ারার রাস্তা দি হাঁডিবার সমত যেঁত্তে আজিক্কা হুম্মিক্কা নজর দি, নজর দিয়ানর সাথে সাথে আঁই আশ্চর্য ধরনর এক্কান জিনিস দেখিলাম। সমস্ত মানুষ অলে ফুছার লদে, উজুর কি দেইক্যুন দে? হঅদে যেই মহিলায় বিরিশ গরুরে কুড়া হাবার দে, ইবা মুসলমানর মাইয়াফোয়া না ফুছার লনর হারন অইয়ে দে, আঁই হুম্মিক্কা নজর দিয়ানর সাথে সাথে দেখিলাম দে, মহিলা ইবায় যেই বিরিশ গরুরে কুড়া হাবার, এই বিরিশ গরুর শিংগুর মাইজ্জে মালাকুল মউত বই রইয়ে দে দেইলাম। أيها المختال في ثوب العمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. হন দুনিয়ার লয় দুস্তালি গরর দে, কুটি কুটি টিঁয়া দি ঘর দুয়ার বাইন্দুস, আগামী হাইল মেজবান, গরু টরু আনি প্যান্ডেল ট্যান্ডেল গরি ফেলাইয়ি, ফাঁচ তালার মাইজ্জে রাতি এসির ভিতর ঘুম যার দে, এন্তেকাল অই গিয়ে। আচ্ছা, এন্তেকাল অনর ফরে দুনিয়ার হনো বউ ফোয়ায় হইবো না, সমাজেরে রাখি, আঁর বাপ্পয় এত্তা টিঁয়া দি ঘরগান বাইন্দি, মাত্র আজি উদ্বোধন, হালিয়ে মেজবান। ও দেশৈত্ত ফারইল্যা অল, তোঁরার হাছে অনুরোধ গইজ্জুম, আজিয়া রাইত্তান আঁর বাপ্পরে বিল্ডিংগানর মাঝে থাকিবেল্লাই দঅ না, কিয়ায় হইবো না? বউয়ে আরো ডাই ফোয়া অলরে হইবো দে, ফুত, তোর বাপ ফেট বেরাইম্মে মানুষ, তাড়াতাড়ি এক্কানা ঘরত্তুন নিয়ালাইয়েরে দফন গরিবার ব্যবস্থা গর। 1 সেকেন্ড রাখিবেল্লাই হনো কেউ রাজি অইতো নয়। কিন্তু রাজি ন অদ্দে, কবরত দিয়নর সাথে সাথে আইবে রুয়া রুয়ারে তার সম্পত্তি ভাগ গরিবেল্লাই ফঁথত নইজ্জিলত আলোচনা চলে দে ন? কি দুনিয়া? گر عمارت را بری بر آسماں، عاقبت سیر زمیں گردی رہا۔ আল্লার লয় বন্দার লয় সম্পর্ক রাহ, যুদি আল্লার লয় বন্দার লয় সম্পর্ক থাকে, মানুষ ইবে হন আনহবরত মারা যাইল, সাগরর মাঝখানে মারা যাইল, জঙ্গলর ভিতর মারা যাইল, আল্লাহ ইবার বেক্কিন গাবিত্তুন ব্যবস্থা গরি দে। আর আল্লার লয় বন্দার লয় সম্পর্ক নাই, ফুলত তোড়া দিল, এর ভিতর দুনিয়ার অনর ঘর বাঁধি দিল, লক্ষ লক্ষ মানুষ অইল, কবরর হালত অইন্য সিস্টেম অইবো, খিয়াল গরিবেন। মুলক এমানর মাঝে উগ্গা বুজুর্গ সুলতান বিন আদেল রহমতুল্লাহ আলাইহি। ইবা গেরামত ন থাইক্তো। ইবা নিয়ত দে গেরাম অঞ্চলত আঁডিলি যিক্কা যাইয়ুম ইক্কা গুনো। এতল্লাই আঁই এডে থাইক্তাম নয়, একবারে এক্কান জঙ্গলত যাইয়েরে জুরি বাঁধি এডে বসবাস গরের। বউ আছে। মৃত্যুর 2-4 দিন আগদি, দুয়ো ফোয়া আছিল, নাবালক ফোয়া, 2-4 দিন আগদিয়েরে বলে বউরে ডাকিয়েরে হদ্দে আইচ্ছে, আঁই এন্তেকাল অনর ফরে আঁরে জানাজা অনর কফনর হঅর কি দি দিবে? বুজুর্গ ইবে হদ্দে। এহন বউয়ে হদ্দে, অনে হই যন না কি দি দিয়ুম, বাজারত্তুন হঅরর ব্যবস্থা গরি যঅ। বুজুর্গ ইবে হদ্দে, আঁই জঙ্গলত বসবাস গরি, তোরা লাহরি হাডি, ইন গেরামত যাই বেচি, ইন দিয়েরে হানা ফিনার ব্যবস্থা অয়, আঁই এন্দ অইলে, অনে তোঁয়ারে তো কফনর হঅর কিনি দিবার মতো আঁত্তে হনো ধরনর এন্দ অইলে কি নাই, ফইসা নাই। যেঁত্তে ফইসা নাই হইয়্যি, তই বউয়ে হদ্দে, আর অনত্তে টেনশন গরনর দরহার নাই, অনে এন্তেকালর ফরদি বাজারত্তুন হঅর চুরর ব্যবস্থা ন অইল, আঁই অনর কফনর হঅরর ব্যবস্থা গইজ্জুম। জামাইয়ে হদ্দে, আঁই এক্কানা উইন্তম মনে হঅর, কি দি গরিবে? তোঁয়াত্তো টিঁয়া নাই, আঁত্তো টিঁয়া নাই। এডে হাট বাজারও নাই, আর অইন্য হনো ফোয়াছাও নাই, আঁর বাইচ্চা দুনুয়া নাবালক ফোয়া। তই বউয়ে হদ্দে, যেঁত্তে আঁরাত্তে টিঁয়া ফইসা নাই কফন কিনিবার লাই, আঁই খিয়াল গইজ্জি দি, আঁত্তে ফিঁদনত যে দুইয়ান শাড়ি আছে, এক্কান শাড়ি ব্যবহার গরিবার লাই আঁই রাইক্কুম, আর এক্কান শাড়ি হদ্দি আঁর স্বামীরে আঁই কফনর হঅর দিয়ুম। এহন জামাইয়ে হদ্দে, ঠিক আছে, তোঁয়ার ধারণা ভালা, কিন্তু তোঁয়ার শাড়ি হদ্দি আঁরে কফন দিয়ন ফইত্তো নয়। আঁই এন্তেকালর ফরে আঁর গঅন মাঝে যিবা জুব্বা আছে, এই জুব্বা ইবারে উরমিক্কা টানি মাথা ফইজ্জন্ত দিবে, নিচু দিয়েরে যিয়ান হালি থাকে, জঙ্গলত কেলার বরকর হনো অভাব নাই, দুইয়ান এক্কান বরক হাডি যিয়ান হালি থাকে এডে ফেঁচাই দিবে। তো বউয়ে হদ্দে, এহন কফনর হঅর তো ফাইলম, এনে আঁরা এন জাগাত বসবাস গরি দি মাইনষে ন জানে, কে হইন ন ফারে, মানুষ নাই, জন নাই, জানাজার ব্যবস্থা? হদ্দে, জানাজা মানি অনে আঁই এন্তেকালর ফরে ফইল্লে শর্ত অইলদে আঁরে রাতিয়ে রাতিয়ে দফন গরি ফেলাইবে। আর আঁই মইল্লে আঁর ছোড বাইচ্চা দুনুয়ার হাতত উগ্গা লেম্ফ দি গেরামর মাঝে ফাটাইবা দে ইমাম সাবরে হবর হইবার লাই। হবর হঅনর ফরে ইমাম সাব তো মনে হইলি কিছু মানুষজন লইয়া জানাজা ফরি দিবো। বউয়ে হদ্দে, রাতিয়ে ন আইলি? হদ্দে, ন আইলে এক্কান হাম গরি ন ফারিবা না? কি হাম? হদ্দে, আঁর যে দুয়ো নাবালক বাইচ্চা রাখি যাই, বাইচ্চা দুনুয়ার হাত দুনুয়ান ধরি আঁর লাশর ইতেন দিতিয়ে আল্লার হাছে হাত তুলি হাঁদিবেন, হয়তো আল্লায় ব্যবস্থা গরিত ফারে। এদ্দুর হই সুলতান বিন আদেল রহমতুল্লাহ আলাইহি এন্তেকাল অইয়্যে। এন্তেকালর ফরে বউয়ে যেদ্দুর ফাইজ্জে মানুষজন নাই, গোসল টোসল দিয়াই, ওই জুব্বা দিয়েরে ইয়ার কেলার বরক দিয়েরে কফন দিয়াই দিয়্যে। এহন জানাজা ফরিবার মানুষ নাই। ফোয়া দুনুয়া রাইতর 12টা বাজে লেম্ফ উগ্গা লই জঙ্গলত্তুন গুরা ফোয়া যাই উজুররে হবর হইয়্যে। উজুর ন আইয়্যে, উজুরে হদ্দে, এদ্দুর রাতি এহন জানাজা, হালিয়া 9টা বাজে। ন আইয়্যের, মায়ে হদ্দে, ফুত, তোর বাফে হইয়্যে রাতিয়ে দফন গরিবার লাই। ঠিক আছে, জানাজাত ন আইয়্যে যেত্তে হনো কি আই। আঁরারে যিয়ান হইয়্যে ইয়ান গরি। ফোয়া দুনুয়ার হাত দুনুয়ান ধরিয়েরে লাশর হিতেন দিতিয়ে, ফোয়া দুনুয়া আর বউয়ে তিনুজনে দিল্লান ছোড গরি বলে আল্লার দরবারত হাঁদের, আল্লাহ, আঁরা অসহায় মানুষ, পৃথিবীত কেউ ন দেইলেও তুঁই দেইখতে লাইগ্গো। এন গরি মুসলমান হাঁদনর সাথে সাথে আল্লাহ তাআলা বলে হঠাৎ মাইজ্জে উগ্গা ফেরেশতা মানুষর সুরতে বগদাদর জবিনত ফোঁছাই দিয়্যে, মারা গেইয়্যে দে আল্লার অলি ইবে, অনর এমনর জবিনত আল্লাহ তাআলা ফেরেশতা ফাটাইয়্যে দে অনর বগদাদর জবিনত, বগদাদত্তুন এমনর দূরত্ব অইয়্যে দে 2500, 3000 মাইল অনর দূরত্ব। 2500 মাইল, 3000 মাইল দূরে এমন বগদাদ। এহন ফেরেশতা ইবে বগদাদর জবিনত যাই, থিয়ানোর সাথে সাথে দেখের দে, বগদাদর উগ্গা বুজুর্গ জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি, 12 জন কাফেলা লই ইবে সহ 13 জনে মিলি এক মিক্কা গাট্টি বোচকা লই যার। ফেরেশতা ইবে যাইয়েরে সালাম দিয়ে, ইবে তো মানুষর সুরতে গেইয়ে। যাইয়েরে হয় দে, জুনায়েদ, এদ্দুর রাতিয়া যাইতা লাইগ্গো হড়ে? হয় দে, আঁরা দ্বীনি দাওয়াতর হামত বাইর অইয়ি। ইবে হয় দে, তোঁয়ারাল্লা ইয়াত্তুন বড় এক্কান দাওয়াত আন্নি, ফাইল্লে হাম্মান গরি লও। কি? হয় দে, এমনর মাইজ্জে উগ্গা আল্লার অলি মারা গেইয়ে, এডে আশেপাশে হনো মানুষজন নাই, কিয়ে খবর হইন্ন নাই। ফাইল্লে ইবার জানাজান ফরাই, ইবারে দফন টফন গরি আইলে তবলিগত্তুন সোয়াব বেশি অইবো। তো জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি মানুষ ইবার লয় সোয়াল গরের, ইবা তো আসল ফেরেশতা। হয় দে অনে খবর হইন দে খবর ভালা, কিন্তু হডে বগদাদ, হডে এমন। আঁর তো হনো ফাং নাই, হাওয়াই জাহাজ নাই, আঁরা এদ্দুর দূরর সফরর মাইজ্জে যাইলেও হমত 15-20 দিন ন লাইবো না, আরো বেশ লাইবো। যাইয়ুম কেনে? হয় দে আইচ্ছা, 2-1 মিনিট অপেক্ষা গরো, এনে ফায়সালা গরি আই। আল্লার দরবারত যাইয়েরে হয় দে, আল্লাহ, তোঁয়ার হুকুম অনুযায়ী বগদাদর জুনায়েদ বগদাদিরে খবর হইতাম গেলাম, কিন্তু তারা আইয়ুন, 3000 মাইল দূরি, রাইতর নিশির মাইজ্জে তারা তাড়াতাড়ি আইবো কেনে হই। আল্লাহ তাআলা বলে মুসলমান ফেরেশতা ইবারে হয় দে, ও ফেরেশতা, তাড়াতাড়ি এক্কান হাম গরো। মুলক এমনর মাইজ্জে আঁর বান্দা সুলতান বিন আদেল রহমতুল্লাহ আলাইহি যিবা এন্তেকাল অইয়্যে, হয় দে তুঁই যাই ইবার অনর ফিডর তলত্তুন সামান্য গরি মেডি লইবা, মেডি উন লই বগদাদর জমিনর মাইজ্জে যেডে জুনায়েদ বগদাদি আছে, এই জাগার মাইজ্জে আতে হোঁচালিয়েরে ছিডি দিবা। এই মেডি ইন ছিডি দিয়ানর ফরে জুনায়েদ বগদাদি তারারে হইবা দে বালু উনর মাইজ্জে সইদা গরিবাল্লাই। ওই ফেরেশতায় মুসলমান তাড়াতাড়ি সুলতান বিন আদেল রহমতুল্লাহ আলাইহি যেডে জঙ্গলর মাইজ্জে এন্তেকাল অইয়্যে, ইবার ফিডর তলত্তুন সামান্য বালু লইয়েরে তাড়াতাড়ি অনর জুনায়েদ বগদাদি বগদাদত যাই এডে ছিডি দি জুনায়েদ বগদাদিরে হয় দে, ও জুনায়েদ, তাড়াতাড়ি বালু উনর মাইজ্জে তোঁয়ারা সইদা গরো। জুনায়েদ বগদাদি সইদা গরি যেঁত্তে ডাক মাইজ্জে, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা। একবার, দুইবার, তিনবার ডাক দিয়েরে আতিক্কা বলে মাথা তুলি দেখের দে, জুনায়েদ বগদাদি তারারে আল্লাহ তাআলা এমনত ফাটাই দিয়ে, সুবহানাল্লাহ। এই সইদার মাইজ্জে শুধু সুবহানা রব্বিয়াল আলা হই মাথা তুইল্লে, তুলিবার সাথে সাথে দেখের দে, হডে 3000 মাইল দূরি বুজুর্গ ইবার হাঁছে আল্লাহ তাআলা তারারে ফোঁছাই দিয়ে। যাইয়েরে জুনায়েদ বগদাদি মানুষ ইবার ফিন্দনত যেঁত্তে কেলার বরক দেইক্যে, জুব্বা দেইক্যে। আঁরা তো মুসলমান ভাই, আঁরা দুনিয়াত বাঁচি থাকতে আঁরার উগ্গা মুসলমান ভাই কফনর হরচ ছাড়া দুনিয়াত্তুন যাইবো, এন তো ন ফারে। সঙ্গী 12-13 জন যারা আছিল, ইতারারে বলে হয় দে, তোঁয়ারা এক্কান হাম গরো, হাত্তে হাত্তে মহব্বত লাগ, তোঁয়ারার মাথার ফোঁড়ি দুই তিন জন তিন্নো ফোঁড়ি দি, এ আল্লার অলিয়র হয় দে কফনর হরর ব্যবস্থা গরিত ফারিবা নি? এডে তিনজনরে হইয়্যে দে 13 জন বেক্কুন রাজি। ইবে হয় দে আঁর বদ, ইবে হয় দে আঁর বদ, এন গত্তে গত্তে ঠেলাঠেলি বাজি গেইয়্যে। শেষমেশ তিনজনর মাথার ফোঁড়ি দি বুজুর্গ ইবারে কফনর হর ফিঁদাইয়্যে, আর সাতজনর, 10 জনর গুন বলে এডে কবরত বিছাই দিয়্যে। তো বিছাই দিয়ানর ফর ইবা কফন টফন বেক্কিন গরি, জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি যেঁত্তে অনর বুজুর্গ ইবার জানাজা ফরাইবাল্লাই, ইমামতি গরিবাল্লাই থিয়াইয়্যে। ফিছদি তার সঙ্গী 12 জন বেক্কুন থিয়ানর ফরে যেঁত্তে জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি বলে অনর আল্লাহু আকবার গরি জানাজার নিয়ত বাঁধের, এই অক্তর মাইজ্জে হাত লামাই ন ফারে, আর উগ্গা মানুষ ফিছদি যাইয়েরে জুনায়েদ বগদাদির হাত বেড়াই ধরি ফেলাইয়্যে। জানাজা ফরাইবাল্লাই থিয়াইয়্যে, আল্লাহু আকবার গরি হাত তুইল্যে দে, লামাই ন ফারে, হাত বেড়াই ধরি ফেলাইয়্যে। এই জুনায়েদ হয় দে ইবার জানাজা আর এক্কানা কিছু ফরে অইবো দে এহন ন। এন ধরা ধইজ্যে, জুনায়েদ বগদাদি ফিছে ফিরি চার দে মানুষ ইবা উগ্গা লম্বা মানুষ, হাতর মাইজ্জে উগ্গা লাডি, আর এক হাতর মাইজ্জে উগ্গা চামড়ার ব্যাগ। জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি হয় দে ইমামতিত্তুন সরো। তোঁয়ারার মাথার ফোঁড়ি দিয়ারে ইবা দে হয় দে কফনর হর দিয়ো, কফনর হর ইন খুলো, চামড়ার ব্যাগ ইবা খুলো, এই চামড়ার ব্যাগর ভিতর আল্লার কুদরতি ভাবে হয় দে ইবার কফনর হরর ব্যবস্থা আছে। সুবহানাল্লাহ। চামড়ার বেক্কুলি মুসলমান। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি তারা তিন্নেন হজ যিন খুলিয়েরে বাইর গইজ্জে, দেখের দে ইন জন্নতি পোশাকর ডইল্লার। আল্লাহর অলি ইবারে মুসলমান যেত্তে কফনর হঅর ফিঁদাইয়েরে জুনায়েদ বুগদাদিরে হঅ দে, তুঁই ইমামতি গরিত ফাইত্তা নয়, ইবার ইমামতি গরিবাল্লাই আল্লাহ তাআলা আঁরে ফাটাইয়ে দে। ঠিক আছে, অনে ইমামতি গরো। ওই লম্বা মানুষ ইবা যেত্তে সুলতান বিন আদেল রহমতুল্লাহ আলাইহির ইমামতিত থিয়াইয়ে, আল্লাহু আকবার গরি বলে এমন ভাবে আওয়াজ দিয়ে দে, লাগের দে ফিছদি কেন 1 কোটি মানুষর হানত আওয়াজ যার ফান লাগে। জানাজার মাইজ্জে আছে দে 13 জন, উনের দে 1 কোটি মানুষ আছে ফান লাগে। জানাজা ফরি জুনায়েদ বুগদাদিরে ডাকি হয় দে, বেক যিবাত্তুন হঅর বাইর গইজ্জো, বেক ইবার ভিতর 12,000 স্বর্ণর মুদ্রা আছে, তুঁই ইবারে দফন টফন গরি, বেক ইবা নিয়েরে বুজুর্গ ইবার দুয়া এতিম ফোয়া আছে, আর বিবি আছে, ইতারার হাতত নিয়েরে দিয়া আইবা দে, ইতারার ইন হরচ গইত্তো হইবা দে, কিয়ামত ফইজ্জন্ত ফুরাইতো নয়, ইন আল্লাহর ফক্কত্তুন হাদিয়া দি আল্লাহ। জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি জানাজা শেষ অইয়ে, এন অক্তর মাইজ্জে লম্বা মানুষ ইবা যেত্তে জুনায়েদ বুগদাদিরে বেক দিয়েরে যাইবাগুল্লাই চার, হঠাৎ মাইজ্জে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহি ইবার বলে হলার বেড়াই ধরি ফেলাইয়ে, হলে দিতে লাইগ্গো দে। অনরে দেখিদ্দি, আঁই তো তোঁয়ারে চিনি ন ফারি, তুঁই আঁর নাম জানো, আঁর বাড়ি হডে জানো, সমস্ত ঠিকানা বিয়াক্কিন জানো। অনে সব প্রথমর মাইজ্জে আঁরে ফরিচয় দিয়ন ফরিবো, হনে আইস্যোন ইবার জানাজা ফরিবাল্লাই। হদে হলা ছারো, আঁই ফরিচয় দিয়ুম। এরি দিয়ে। হদে জুনায়েদ, আঁরে এনে ন দেহো দে, আঁই এই অইতে কিয়ামত ফইজ্জন্ত আল্লাহর জমিনর মাইজ্জে বাঁচি থাইক্কুম। হদে অনে হন? হদে সমস্ত পৃথিবীর মাইজ্জে আল্লাহ তাআলা আঁরে হুকুম দিয়ে দে ঘুরে ফিরে গরিবাল্লাই, আঁই উগ্গা পয়গাম্বর। হদে তোঁয়ার নাম ন হুনা। আঁই আজিয়া সুলতান বিন আদেল রহমতুল্লাহ আলাইহির জানাজা ফরাইলাম দে, আঁর নাম অইয়ে দে হযরত খিজির আলাইহিস সালাম। খিজির আলাইহিস সালামর নাম ন হুনো? আঁর নাম খিজির আলাইহিস সালাম। হদে হুজুর, অনর নাম তো হুন্নি, ঠিক আছে, অনরে এহন চিনি ফেলাই। কিন্তু এক্কান প্রশ্ন অইয়ে দে, আঁরা 12-13 জন মানুষ পিছু দিয়েরে, অনর মুক্তাদি অইয়েরে থিয়াই, অনে এত্তর গরিয়েরে আওয়াজ দিন না, আঁরা তো ডরাই গেলাম। এত্তর আওয়াজ গরন ন আছিল। খিজির আলাইহিস সালামে জুনায়েদ বুগদাদি রহমতুল্লাহ আলাইহিরে হদে, ও জুনায়েদ, যে আল্লাহর বান্দা দুনিয়াত্তুন বিদায় নিয়ে, ইবা জীবনর মাইজ্জে হনোদিন কেঁচাইলত ফারা ন দে। ইবা দুনিয়াত আছিল, দুনিয়া ইবার ভিতর ন আছিল। ইবা যেনে এনে হষ্ট বিষ্ট গরি জীবন যাপন গরিয়েরে হায়াত কাটাইয়ে। হনো মানুষজন হনো কিয়াই ন জানে, হনো কিয়াই হবর ন ফঅনর হারনে আল্লাহ তাআলা ইবার উঅরে রাজি অইয়েরে, অ জুনায়েদ, আজিয়া বুইজতে লাইগ্গো দে আঁরা 13 জন মাইনষে কেন ইবার জানাজা ফরিদ্দি ফল্লা নয়। হয় দে আল্লাহর অলি ইবার জানাজার মাইজ্জে আল্লাহ তাআলা আরশত্তুন 12 লক্ষ ফেরেশতা নাজিল গরি দিয়ে জানাজা ফরিবাল্লাই। মঅতল্লাই সবসময় ডইল্লা গরি তৈয়ার। ও মুসলমান ভাই বন্ধু অল, সমস্ত পৃথিবীর মাইজ্জে আঁরা বলে যিয়ত যাইর, প্রত্যেক জাগায় মানুষ ইবারে ডাকি ডাকি এরে সম্বোধন গরের। ওয়াজ হুনর দে জাগা ইয়ান ডাকি হর, চার দোয়ানর মাইজ্জে চা হাইদ্দি চার দোয়ানর সিঁড়ি হর, হাওয়াই জাহাজত গরি বিদেশত যাইদ্দি হাওয়াই জাহাজর সিঁড়ি হর, বিছানার মাইজ্জে রাতি ঘুম যাদ্দে, বিছানা মুসলমান ডাকি ডাকি হর, বর্তন যিয়ানত গরি হানা ফিনা হর, বর্তনে ডাকি ডাকি এরে বলে হয়, যেই মসজিদত নামাজ ফরর, মসজিদে মুসলমান ডাকি ডাকি হয়, যিয়ত বইস্যো সমস্ত জাগায় বলে আল্লাহর বান্দা ইবারে ডাকি ডাকি হয় দে, আল্লাহর বান্দা, আজিয়া তুই আইয়েরে সিট দখল গরর দে, তোত্তুন হত বড় বড় নেতা, তোত্তুন হত বড় বড় মুরব্বি মানুষ এই সিটত বইয়েরে চা হাইয়ে, এই সিটত গরিয়েরে গাড়ি ঘোড়া চইজ্জে, এই সিটত বইয়েরে হাওয়াই জাহাজত গরি বিদেশ গেইয়ে, আজিয়া সিট ছাড়ি তারাত্তে যন গই ফইজ্জে, তোত্তু হন সমন মাইজ্জে সিট ইয়ান ছাড়ি যন গই ফরের, বইস্যুস দে বেডুকুন মাইজ্জে কবরল্লাই কিছু সামান জোগাড় গইজ্জো না? সমস্ত বিয়াক্কুনে মুসলমান ডাকি ডাকি হয়। এহতাল্লাই আল্লাহ তাআলা দুনিয়ার মানুষ সৃষ্টি গইজ্জে দে মুসলমান হাতে হাম গরের, ঠেঙে হাম গরের। সমস্ত বিয়াক্কিনি মুসলমান তোঁয়ার লিপ্ত অই রইয়ে। আল্লাহ হয়, ও বন্দা, দুনিয়ার হায়াতর মাইজ্জে দুনিয়া লতে লতে এডের ভিতর আখেরাতর সামান জোগাড় গরি ফেলা। লা ইলাহা ইল্লাল্লাহ, লা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী ফরমাদ্দে, আল কবরু রাউজাতুম মিন রিয়াজিল জান্নাহ। কবরর গাঁরা ইবা অয় জন্নাতর বাগান, নইলে জাহান্নামর গাঁরা। জন্নাতর বাগান বানাইবার লাই 1 লম্বর অইয়ে দে আল্লাহর হুকুম ফালন গরন, দ্বিতীয় লম্বর অনতি মউত ফইয্যন্ত সমস্ত জীবন, যে রাজনৈতিক গরো, রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, সমস্ত জীবন যুদি আঁর নবীর সুন্নত দিয়েরে যুদি আগাগোড়া সাজাইত ফারো, তুঁই এডে সাজাইবা, আল্লাহ তাআলা মৃত্যুর ফরে এই সুন্নত দিয়েরে তোঁয়ার কবর ইবারে জন্নাতর গাঁরা আল্লাহ বানাই দিবো। সুন্নতর এত দাম। ইয়ার দেশর মাইজ্যে আল্লাহ কি ওয়াজ গরিবো, যেভাবে সভা বাইজ্যে, যেভাবে সম্মেলন বাইজ্যে, যেভাবে ওয়াজ নসিহত বাইজ্যে, যেভাবে তবলিগি জামাত বাইজ্যে, এত বারা বারনর ফরও মানুষ শরীয়তত্তুন, সুন্নতত্তুন দূরি যাদ্দে না হাছে আইদ্দে? এক এক দিন এক এক ডইলে ন? এক এক দিন এক এক ডইলে। ফ্যাশন চাই চাই মদিনার বেয়াক্কিন বাদ দের। হতন ইহুদি অলর মুখী কেফিরের, হতন আমেরিকা মুখী অর, হতন নাসারার মুখী অর, হতন ইক্কা মুখী অর। মুসলমানর ফোয়া অলত্তে মদিনা মুখী অন আছিল, মুসলমানর ফোয়া অল মদিনা মুখী ন অর। আরো যেদুগ্গুন এলাকার মাইজ্যে যুদি হয়েকজন তবলিগ থাকে দে অয়, হয়েকজন আলেম থাকে দে অয়, ডঁর ডঁর ডিগ্রি লাভ গরি আইস্যে দে উনি, ইতারার এক্কানা খোলা চোগি চায়। এডে হদুন ন আছে? বড় বড় ইংরেজি শিক্ষিত আছে দে, ঠাই টুই লাগাদ্দে, ইতে ঠাই লাগাইয়ে কা ফুছার লইলে ইন তো খ্রিস্টানর আলামত। হয় তোঁয়ারার বেইল আছে না? এন হয় দে ন? অ বেডা, বেইল আছে না নাই, মুসিবতত ফেলি দেবি অনে। ইতের হদ্দে বেইল আছে না? তোত্তে বেইলও আছে, বিলও আছে, ঠাইও আছে, টুইও আছে। মুসিবতত ফেললে এত্তে দেহা যাইবো। আলেম ন লাইবো দে, এমন হনো ব্যক্তি পৃথিবীত নাই। ফইল্যা তো বেডা দুনিয়াত ও গরদ্দে তলা। এন আইয়দ্দে, আবার মাঝখানে জোয়ান অই রইয়্যে যে তলার, মরিয়েরে সেট্টো অই রইয়্যে যে তলার। প্রথম তো শুধু দুনিয়ার গান হিসাব গর, তিনো হালতর মাইজ্যে আলেম ছাড়া তুই চলিত ন ফারস। ফোনা চোগি কেনে চস, হিংসা কেনে গরস, ওই মুসিবতত ফইল্যে, তারফরে তোয়াত্তায় আলেমরে। আঁরার দেশত এত্তে দেইখতাম দে, যিন আট বাজার আছে, বাজারে বাজারে পথ্যঘাট্য ডাক্তর হট্টা আছিল। এটা আছিল অইলে ওষুধ বেচতো দে। বাজারে বাজারে ওষুধ বেচতো ন? ইতারা ওষুধ বেচনর উয়ারে ক্যামেরা উগ্গো দিয়েরে ঝুনঝুনি উগ্গো দি বাজাই বাজাই মানুষ কি জমা গরে। ইন এহন নাই। এত্তে দেইখতাম বাজার এক্কানত গেইয়্যে, ইতে গাছ উগ্গোর তলে হঅর এক্কান বিছাই এটা ইবে রাখি, বিভিন্ন ধরনর মানুষ উয়াতে গ্যাস্ট্রিকর ওষুধ আছে, এন আছে, তেন আছে, হইলে মানুষ উগ্গো আইবো না ন আইবো? ইতে ফন্দি বাইর গইজ্যে দে, আঁই জাগা ইয়ানর মাইজ্যে আগে কিছু মানুষ জোগাড় গইজ্যুম, তারফরে উগ্গো উগ্গো ট্যাবলেট দিয়েরে যাইয়ুম গই। ইয়ত থিয়াই গাছতলে বাজার বাত্তো, হাট বাত্তো। ইতে এন ভাবে ক্যামেরা উগ্গো হাতত লই ঝুনঝুনি হতিন বাজাই বাজাই আগে নাটক গরের। আহার দেখো, বাহার দেখো, লন্ডনর ব্রিজ দেখো, হাজার হাজার কিল্লা দেখো, মক্কা ও মদিনা দেখো। ঝুনঝুনি বাজার, এন গত্তে গত্তে মানুষ কিছু আইস্যে, 2 টিয়া 2 টিয়া দিয়েরে ক্যামেরার মাইজ্যে বেয়াক্কিন দেহার যেত্তে জমি গেইয়্যে, বিভিন্ন ধরনর এসবেটার গরিয়েরে ওষুধ উগ্গো উগ্গো দি 10 টিয়া 10 টিয়া লইয়েরে গেইয়্যে। একদিনই হয়েক বাজারত এন্ডইলে ডাক্তর উগ্গো বলে আলেম ওলামার নামও হুনিত ন ফারে, তবলিগ দেইলে হিংসে গরে। আল্লাহ একদিন ইতারে মুসিবতত ফেলাইয়্যে। এন ফেলা ফেলাইয়্যে দে, যেত্তে অনর বাজার এক্কানত্তুন ইতে ওষুধ টষুধ বেচি, আর এক্কান বাজারত যাইবার লাই ইতে সিদ্ধান্ত নিয়্যে, তাড়াতাড়ি ওষুধ বেচিবার লাই। তে এই অক্তর মাইজ্যে যেত্তে যারগই, যাইবার সমর মাইজ্যে ইতাত্তে এক্কান সাগর ফারন ফরে। এই সাগর ফারন ফরের দে, সাগরর ফারত গেইয়্যে দেখের দে, মাঝি অল দুঁরি হানা ফিনা হাই, আরাম গরের সাম্মানর ফুর্তিয়ে, ইতে যাইয়েরে বউত কিয়ারি ফুইস্যের, হনো কিয়াই ফার গরি ন দের। এহন শঅরে ফার ন অইলে ইতে ওষুধ বেচিবার লাই বাজারো ন ফার। হদ্দুর যঅনর ফরে দেখের দে সুইসাম মিক্কা উগ্গো মানুষ, চাদ্দারি, আতর মাইজ্যে তসবি, ইবারে জিকির গরের সাম্মানত বই বই, ইতে খিয়াল গরের দে, হয় দে মানুষ ইবা এক্কানা মুরুব্বি মিক্কা আছে, দিনদারি মিক্কা আছে, ইবারে হইলে কেন ফার গরাই দিবো আল্লাহ। ইতে মুসিবতত বাইজ্যে, ইবারে তোয়াইতো গেইয়্যে। এতদিন ইবারে ইনসে গইজ্যে। যাইয়েরে হদ্দে, ওয়া যেডা, এত এক্কান মুসিবতত বাজ্যি, অনে বুড়ো মানুষ, ভাড়া টাড়া কিছু বাড়াই দিয়ুম, আঁরে এক্কানা ফার গরাই দঅ না। বউত হুঁতুর মুতুর গরিয়েরে সম্মানত উইট্যি। এন্ডইল্যা যুন ফত্তে ঘাডে ওষুধ বেচে, ইতারা বেশিক্ষণ মুখ ইয়ান বন্ধ গরি রাইত ন ফারে, এক গছা বেরবেরন ফরে যিত যাই। ইতে দেখের দে সম্মানত আঁই আছি, মাঝি আছি, ফাঁড়ি তো বউত লাম্বা। মনে মনে খিয়াল গরের দে, মাঝির লই আঁই কিছু আলাপ সালাপ গরিয়েরে আঁরা রওয়ানা দিলি ভালা। মাঝি যেত্তে সম্মান ছাইজ্যি, হদ্দুর যনর ফরে মাঝিত্তি ফুছর লদ্দে, হঅদে, জেডা, আপনার বয়স কত? আঁর বয়স বর্তমানে 80। তো ডাক্তার সাবে হঅদে, আপনার 80 অইলে তো আমার মাত্র 40, আমার দ্বিগুণ বয়স আপনার। তইলে দ্বিগুণ বয়স হিসাবে ইতে খিয়াল গইজ্যে দে মাঝি সাবে বিভিন্ন ইতিহাস ইতেত্তুন, ডাক্তারত্তুন বেশি জানিবো। তো মাঝি মাঝিরে হঅদে, মাঝি সাব, আপনার বয়স যখন 80 হয়ে গেছে, তাহলে আমার অনেক আগর মাঝি আপনি। আচ্ছা মাঝি সাব, আপনি ইতিহাস সম্পর্কে কিছু জানেন? আচ্ছা, ইবে চলার দে সম্মান, ইবে ইতিহাস কি জানিবো? ইতে বেকুব দে ন? তো মাঝি ইতেত্তুন যারগো বেশি আরো। মাঝি হঅদে, তোরে দেখতে উগ্গা ভদ্র ফোয়ার ডউর লার। আতর মাইজ্যে এটাচি আছে, গলার মাইজ্যে টাইও এক্কান আছে। তোর হতাবার্তায় তো দেইর দে ওরা তুই আঁর সম্মানত তুই উগ্গা আধা ফঅল ন। হঅদে, কেন ফঅল? হঅদে, আঁর দেশর মাইজ্যে দুনিয়ার মাইয়াফোয়ালে হত ডইল্যা আঁশ ফালে। হুরলি আঁশ, চীনা আঁশ, রাতা আঁশ, দেশি আঁশ, এত ডইল্যা আঁশ ফালে, তুই ইতিহাস হঅর দে ইবা তো দুনিয়াত কেউ ফালতে ন দেই আঁই, তুই আধা ফঅল নয় না? তই বলে মাঝিরে, হায় হায়, আপনার ইতিহাস জানা না থাকলে আপনার হায়াত 4 আনা বরবাদ। মাঝি আরো যারগো, হঅদে, বেডা, 4 আনা যাইলি যগ্গই, আর 12 আনা ঠিক থাইবো নি হঅ। এই 12 আনা দি চলিত ফাইজ্যুম। আর হদ্দুর গেইয়ে আর হঅদে, জেডা, আপনার তো ইতিহাস সম্পর্কে জানা নাই, বিজ্ঞান সম্পর্কে কিছু জানেন? তই বুড়োয় হঅদে, এতন বুইজ্যি দে তুই আধা ফঅল বেডা। এই হতার দ্বারায় বুঝির দে আঁর সম্মান বরবাদ গরি দিস, তুই তো ফুরো ফঅল উইট্যুস যে। কেন ফুরো ফঅল? হঅদে, তুই আঁরে যেই বিজ্ঞান ফুছর লর, আঁর তো এহনো সম্মানর মাইজ্যে রেডিও উগ্গা আছে। আঁই ফত্যেক দিন ইবাত্তুন গান উনি, শরীয়ত মারফতর গান, ভান্ডারি গান, আঞ্চলিক গান, হত হাজার ডইল্যা গান উনি, তুই বিজ্ঞান হঅর দে ইবাতে, এর ভুতরত্তুন কে হত ন উনি, তুই ফুরো ফঅল ন? হায় হায় মাঝি সাব, হঅদে, বিজ্ঞান না জানিলেও আপনার 4 আনা হায়াত বরবাদ। মাঝি হঅদে, আঁর হায়াত্তিন বরবাদ গরিবেল্লা আর হনো টিপটিপি ফাইনি? হয়, ঠিক আছে, 16 আনাত্তুন 8 আনা যাইলি, আর 8 আনা দি যেনে নাই চলিত ফাইজ্যুম, অসুবিধা নাই। মাঝি একবার এরদা গরি ফেলাই আর যেতিন গরিবো গরক, আর মাইত্তো ন ইতার লই। কিন্তু আরেকবার মাতিলে আর 4 আনা যাইলি গই। এন গইত্তে গইত্তে সম্মান যেত্তে সাগরর মাঝে গেইয়ে, সম্মানরে যেত্তে একবার উঅর মিক্কা, একবার নিচুর মিক্কা ঢেউ উডন গরের, হনে চাইবো ডাক্তইজ্যে চিল্লানি, ফায়খানা ফেস্রাব বলদতে বেরক্তর চিল্লের দে। উন্দি মাঝি অনর মুচর তলে তলে আঁসের, হঅদে আজিয়া বিজ্ঞানীর ইতিহাস তারে দেহাইয়ুম। হনো মাঝি অল এন্ডইল্যা সাগরর ঢেউরে ডরায় না ন ডরায়? ফাসিন্দারে ডরায়। যেত্তে মুসলমান সম্মানর মাইজ্যে ওই ডাক্তার সাবে চিল্লাচিল্লি গরের, মাঝিরে হঅদে, এক্কানা তাড়াতাড়ি বিরাই দঅ। মাঝি হঅদে, ইয়ুত্তুন আর এক কদম সাম্মর মিক্কা নিতাম নয়। যেন মনে হয় এন গরি সাগরর ফানি গরাত থাকক। হঅদে, মাঝি সাব, এহন তো বড় মুসিবতত, মুসিবতত্তুন কি গরিয়েরে রক্ষা ফাইয়ুম? মাঝি হঅদে, ও ডাক্তার সাব, ইতিহাস ন জাননর দ্বারায় আঁর 4 আনা হায়াত বরবাদ গরি দিয়ুস, বিজ্ঞান ন জাননর দ্বারায় 4 আনা হায়াত বরবাদ গরি দিয়ুস। এহন তোর প্রশ্ন অইয়ে দে, হঅদে, এই সমস্ত মুসিবতত্তুন বাঁচনর গান ন জানস নি হঅ চাই। হঅদে, এন্ডইল্যা সাগরর মাঝর মুসিবতত্তুন গান জানস নি, বাঁচিবেল্লাই গান ইবা জানস নি হঅ। এই ডাক্তরে হঅদে, আঁর হায়াতর মাইজ্যে সর্বপ্রথম আঁই নার্সারির মাইজ্যে লেহাফরা গইল্যম, অনর কেজি স্কুলত ফইল্যম, প্রাইমারি স্কুলত ফইল্যম, হাই স্কুলত ফইল্যম, কলেজত ফইল্যম, ইউনিভার্সিটিত ফইল্যম, এত জাগার মাইজ্যে লেহাফরা গইজ্যি দে, এন্ডইল্যা মুসিবতত্তুন বাঁচনর গান তো আঁই হনোদিন ন উনি। ওই মাঝি হঅদে, ও ডাক্তার সাব, আঁই ইতিহাস ন জাননর দ্বারায় তুই আঁর 4 আনা হায়াত বরবাদ গরি দিয়ুস, বিজ্ঞান ন জাননর দ্বারায় 4 আনা হায়াত বরবাদ গরি দিয়ুস। আমার পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 63 বছর হায়াতত 23 বছর নবুয়তর জিন্দেগিত মক্কা এর মদিনাত তামাম দুনিয়াত উম্মত অলরে মুসলমান হেফাজত রাখিবাল্লাই, উম্মত অলে সহি রাস্তা ফাইবাল্লাই, আঁর নবী এত সুন্দর গরি গরি এর মদিনার গান শিখাইয়ে দে। ও ডাক্তার সাব, তুই মদিনার গান ন জানস নি হ? যুদি মদিনার গান ন জানস, তোর 16 আনা হায়াত এক্কেবারে বরবাদ। সিলিন্ডার অইলে শিখাইয়ুম, আর ন শিখাইতাম নয়। ইতাত্তে তো উরুস্তুর মত আইবে রক্ত। সাথে সাথে বলে হয় দে সিলিন্ডার অইল। এন টাইমর মাঝে হয় দে দুনিয়াদারির ইনর হনো দাম নাই দে, এহন বুঝিত ফাইল্লুম। মাঝি সাব, আঁরে এক্কানা মদিনার গান ন শিখাই দঅ। সাথে সাথে বলে মাঝি হয় দে আঁর মুখে মুখে হ, بسم الله مجريها ومرساها إن ربي لغفور رحيم। মদিনার গানর ডাক মারনর সাথে সাথে আল্লাহ তাআলায় বলে সাগররে শীতল বানাই দিয়ে। ও দুনিয়ার মুসলমান সমাজর ভাই বন্ধু অল, জোয়ান অল, বুড়ো অল, ঘরর মাঝে বিছারি চাগই, এডে ঘরর মাঝে বিভিন্ন ধরনর আয়োজন গরিয়েরে ঘর নাড়াই ফেলাইয়্যো দে। হনো ঘরর মাঝে তুয়াইলে আমার নবীর এক্কান সুন্নত ফাআ যাইবো না? সমস্ত বেয়াক্কিন ইহুদি খ্রিস্টানর অনর তরিকা, সমস্ত বেয়াক্কিন ইহুদি খ্রিস্টানর কালচার, হানা ফিনা হদ্দে ইহুদি খ্রিস্টানর মতো, ফায়খানা ফেস্রাব গরদ্দে ইহুদি খ্রিস্টানর মতো, চলাফিরা গরদ্দে ইহুদি খ্রিস্টানর মতো, ঘুম যদ্দে ইহুদি খ্রিস্টানর মতো। হনো ঘরর মাঝে আমার নবীর মদিনার বাগান নাই। এন্তেকালর ফরে এন্ডইল্যা ব্যক্তির কবর ইবা অইবো দে জাহান্নামর গারা। যা দুনিয়ার মাঝে যে আল্লাহর বন্দা অলে মুসলমান দুনিয়ার হায়াতত থাকতে হানা ফিনা নবীর সুন্নত মতে চলাইয়্যি, উডুক বডুক আমার নবীর তরিকায় গইজ্যি, চলাফিরা আমার নবীর তরিকায় গইজ্যি, ও মুসলমান সমস্ত সপরিবাররে নবীর তরিকায় শিক্ষা দিয়্যি, হঅর চুর নবীর তরিকায় ফিন্দি, সমস্ত তরিকা তোয়াতে তোয়াতে তুঁই যেত্তে ঘরর বাগান গইজ্যো, আল্লাহ তাআলায় তোঁয়ার মৃত্যুর ফরে তোঁয়ার কবরর গারা ইবা অইবো দে মুসলমান জান্নাতর বাগান। گر تو خواهی گور را روشن کنی، گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری. حب سنت دا بود حب رسول، من أحب سنتي را کن قبول. এ হতাল্লাই মুসলমান ভাই বন্ধু অল, ওয়াজর তবলিগও আছে, বই বই এক্কানা ঘিন ন লাগে না? আঁই মদিনামুখী মানুষ, আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত বড় উম্মত, আঁর ঘরর মাঝে কা ইহুদি খ্রিস্টানর কালচার থাইক্তো? আঁত্তে কা মিসওয়াক নাই? আঁর লেবাস পোশাক কা ইহুদি অলর ডইল্যা? আঁর চলা চরিত্র কেনে খ্রিস্টান অলর ডইল্যা? আঁর বজি অলর চরিত্র কা খ্রিস্টান অলর মতো? কিয়ামতর দিন নবীর আশেক অইবা না দুশমন অইয়েরে যাইবা, এই জিনিসসান বই বইয়েরে প্রত্যেক জনে ভাইব্বো। 5 মিনিট তো মাততে মাততে যাইবো, বুঝলে? 5 মিনিট কাটাই। এ হতাল্লাই মুসলমান ভাই বলে, ও জোয়ান অল, মঅতরে ন ডরদ্দে বাজি, গেঁডির উঅর বইডে যেডে যাবি যা। সব সময় ফিছে ফিছে ঘুরের। মঅতর হতা হামিশা স্মরণ লাইবে। চিলর মতো ঝাপটা দিলে যাইবো গরি, নিবার সমত কি নিবি দি। এন ভাবে মৃত্যু অইয়ে দে, কেঁচি দি হাডি হাডি কুত্তা লই ফেলার, কনর গঞ্জি লই ফেলার, বেয়াক্কিন লতে লতে এক্কান হুঁরুর বইট্টা আছে দে, ইয়ান ফইজ্জন্ত লই ফেলার দে ন। কি দুনিয়া? আল্লাহ তাআলা ফরমাদ্দে, كل نفس ذائقة الموت। আঁরার নবী ফরমাদ্দে, দুনিয়ার মানুষ অল, এই দুনিয়ার হায়াত শেষ অনর ফরে আখেরাতত যাইবার আগে মাঝখানে উগ্গা কবরর গারা আছে, ইবার নাম অইলদে আলেমে বরজখ। এই গারা ইবা অয়তো তোঁয়ারার লাই জন্নাতর বাগান অইবো, নইলে জাহান্নামর গারা বনিবো। এডে হনো সন্দেহ নাই। হাল্লাই জাহান্নামর গারা বনিবো, হাল্লাই জন্নাতর বাগান বনিবো। মুসলমান নিজে নিজে হায়াতরে যোগ বিয়োগ দিলে খিয়াল গরি ন ফারো না? রাতিয়ে ঘুম যাইবার সমত হানা ফিনা হাইয়েরে যেঁত্তে বজি অল, ফুজ্জি অল, বিয়াক্কুন ঘুম যাইবো। ও মুরুব্বি অল, নিজর ফোয়াছা বজি বিয়াক্কুন সামনে আনিয়েরে এক্কানা ওয়াজ গরি ন ফারো না? আঁর ঘরর মাঝে সমস্ত সদস্য অল আছো, ও ফুতাইন আজি আছি দে বাপ ডাহর, ইতারা আঁরে নানা ডাকের, ইতারা দাদা ডাকের। নিজর বিবির স্বামী, আঁর নিজর বউর অউর, বিয়াক্কুন এক্কু আঁরে হানা ফিনা হাইলাম। এহন তো সমস্ত বিয়াক্কুন যার যার বিছানর মাইজ্জে তে শুইবে গই, বিছান ইয়ান তো এক্কান মঅতর বিছান। আল্লাহ ন গরক, হয়তো সকাল বেলা মসইদর মাইকর মাইজ্জে আঁরা যে হনো একজনর শোক সংবাদ বাইর অইত্তারে, যুদি শোক সংবাদ বাইর অদ্দে অয়, আজিয়ে অনরে এশারর নমাজ ফরি বিয়াক্কুন বৈঠক গরি, হালিয়ে এতন টাইমর মাইজ্জে আঁরারে জাড্ডুয়র তলে ফেলাইনর আগে ন আবি না। এন্দে অইলে মুসলমান, মঅতর ডর ঢুকাই দিয়ানর সাথে সাথে আল্লাহর বন্দা অলত্তে নমাজ ন ফরিয়ারে মুসলমান বিছানত যানি আইস্তো নয়। মঅতর ডর দিলত থাকিলি বিছানর মাইজ্জে মোবাইলর ফিলিম চাই চাইয়ারে মুসলমান ঘুম যানি আইস্তো নয়। মঅতর ডর যুদি দিলত থাকে দে অয়, নমাজ ন ফরিয়ারে ঘরত্তুন বাইর অওয়ানি আইস্তো নয়। মঅতর ডর যুদি থাকে দে অয়, শরাবর বোতল মুসলমান মুখত নিয়ো দে, এই শরাব হাইয়ারে হনো মরি যাইন্নি, আঁর তো লাশ জাহান্নামত যাই ভিড়িবো, অনর অটোমেটিক হাতত্তুন শরাবর বোতল ফেলাই দিয়ানি আইবো। মঅতর ডর থাকিলি, ও মুসলমান, রাতিয়া অইবেত্তে ঘুমাইবার সমর মাইজ্জে, চোগুর মাইজ্জে যেঁত্তে মইয়্যত অল যুন দুনিয়াত্তুন গেইয়ে গই, আঁর বাপ গেইয়ে গই, দাদা গেইয়ে গই, আত্মীয় স্বজন বিয়াক্কুন একর ফর এক গেইয়ে গই, হন সমর মাইজ্জে আঁত্তে ফালং ছাড়ন ফরে, যতক্ষণ চোগুর মাইজ্জে ঘুম ন আইয়ে, এতক্ষণ ফইজ্জন্ত ইবার মুখ ইয়ান বন্ধ থাইকতো নয়। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। موت كأس كل ناس شارب، قبر بيت كل ناس داخل. أيها المختال في ثوب العمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. দুনিয়াত্তুন মানুষ বিদায় নিলে নেককার মানুষর হতিন সুরত দেহা যায়। হনো জান্নাতত যাইবো, আরাম গরিবো, দেখতে দেখতে বিছানর মাইজ্জে শুয়াইয়ো, চাইরোফালদি নাতি ফতি ফুজ্জি অল বেক্কুন চাইরোফালদি বই রইয়ে, ফোয়ায় ফরান দি ফেলার বাপ বাপ গরি ফোয়ার মিক্কা ন চার। সমস্ত নাতি অলে মুসলমান কিয়াই দাদা ডাকেদ্দে নাতির মিক্কা ন চার, কিয়াই নানা ডাকেদ্দে মুসলমান নাতি অলর মিক্কা ন চার। মাইয়্যাফোয়া অলে বাপ বাপ গরি ফরান দি ফেলার, মাইয়্যাফোয়ার চেয়ারার মিক্কা ন চার। বউয়ে মাফ চাইবাল্লাই চার দে, বউর মিক্কা ন চার। দেহা যার দে ইবাত্তে এক্কানা চিয়ন চিয়ন গাম দেহা যার। এক মিক্কা এক নজরে মুসলমান চাই রইয়ে, মাঝে মাঝে মুচকি আঁসি দের। এই অক্তত বলে যেঁত্তে আল্লাহর বন্দা অলে মুসলমান, অনর মানুষ ইবারে যেঁত্তে দুনিয়াত্তুন নিবাল্লাই মালাকুল মউত আইয়ে, আল্লায় বলে হয় দে, ও ফেরেশতা অল, ইবা আঁর নেককার বন্দা দুনিয়াত্তুন আইনতে যাইবে দে, তোঁয়ারে ফোঁয়ারে 500 রহমতর ফেরেশতা ফোঁয়ারে লই যঅ। মালাকুল মউতর ফোঁয়ারে মুসলমান 500 রহমতর ফেরেশতা থাইবো। ইতারার হাতর মাইজ্জে বলে বিয়াক্কুনর হাতর মাইজ্জে মুসলমান জন্নাতি উগ্গুয়া উগ্গুয়া ফুলর তোড়া থাইবো। আগদিয়ার উগ্গুয়া মানুষ, ইবার অনর হাতর মাইজ্জে এক্কান সোনালি রঙর ডালা থাইবো। সোনালি রঙর ডালা ইয়ানর মাইজ্জে এক্কান জন্নাতি রেশমি হঅর রুমাল থাইবো। এই অক্তর মাইজ্জে তারা যেঁত্তে ইবারে নিবাল্লাই বাইর অইবো লাইন ধরিয়ারে, জন্নাতি গান গাই গাই আইবো। এই অক্তর মাইজ্জে তোঁয়ার ফোয়ায় ফরান দি ফেলার দে, ফোয়ার মিক্কা ন চার, হনো খিয়াল নাই, নাতি অলর মিক্কা হনো খিয়াল নাই, দুনিয়া ঘর দুয়ারর হনো সম্যক হবর নাই। বারান্দার মাইজ্জে ইবারে শুয়াই রাখি, চাইরোফালদি বিয়াক্কুনি মুসলমান গোল থাক দিয়ারে হাঁদর, কিন্তু ইবার মজার মাইজ্জে ইবা ফরি গেইয়ে। ওই উতারার লয় মুসলমান যেঁত্তে সম্পর্ক অইয়ে, ইবারে নিবাল্লাই যেঁত্তে আইয়েদ্দে নজর দিয়ারে চাই, ইবা দুনিয়াদারি বিয়াক্কিন ভুলি গেইয়ে, মুখ ইয়ান লরের ফান ফান লাগে, জিব্বা লরের ফান ফান লাগে। এই জিব্বা দিয়ারে মুসলমান কি হঅ? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ হতাল্লাই সমস্ত পৃথিবীর আল্লাহর অলি অলে সমস্ত মানুষ অলরে সম্বোধন গরেদ্দে, আল্লাহর বন্দা যেডে যাবি যা, মউত ইয়ান গেঁড়ির উঅর বেডে আছে, বিলত যদ্দে এডেও আছে, হালত যদ্দে এডেও আছে, গাড়িত গরি সফর গরদ্দে এডেও আছে, হানা হদ্দে এডেও আছে, গাছত উডদ্দে এডেও আছে, দোয়ানর কেশত বইস্যদ্দে এডেও আছে, নৌকাত চরদ্দে এডেও আছে, হাওয়াই জাহাজর মাইজ্জে যদ্দে এডেও আছে, ফানি হদ্দে এডেও আছে। মালাকুল মউত 1 সেকেন্ডর লাই মুসলমান তোঁয়ারে ন ছাড়ের, শুধু তোঁয়ার ফিছে ফিছে দুঁরত আছে। আল্লাহর হুকুমর সাথে সাথে চিলর মতো জাপটাইয়েরে লই যাইবো গই, টের ফাইতা নয়। أيها المختال في ثوب الأمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. আমেরিকা, রাশিয়া, লন্ডন, সৌদি, দুবাই, ওমান, কাতার, অনর দেশর বউত কুয়াশা ন আছে? এনে কিছু অনর উঁয়ারে উঁয়ারে 1 মিনিটর ভুতর খবর ফোঁছের না ন ফোঁছের? ফোঁছি যার গই। আরো চাই চাই হইত ফারের। 1 মিনিটর দরহার ন অয়, এক্সিডেন্ট অয়, এক্কান সেবা দত ফরা। অথবা আঁর এদিকে মুসিবত চলের, কিছু আলেম উলামা ডাকিয়েরে উগ্গুয়া খতমে কোরআন ফরা, লগে লগে ফোঁছার। হনোদিন চিন্তা গইজ্জো না, নিজর বাপ, দাদা, আত্মীয় স্বজন বাড়িত্তুন নিয়েরে বাড়ির সামনে হউরর ফারর মাঝে গাড়ি রাইক্যে দে। এই যে কিয়ামত পর্যন্ত হন অবস্থাত আছে, খবর দিতো ফাইত্তো নয়, লইতো ফাইত্তো নয়। কবরর গাড়া বিয়ান নয় না? ঘরর মাঝে মুসলমান আওয়াজ দিতে লাইগ্যে দে, প্রত্যেকটা আওয়াজ মুসলমান কবরস্থানত যার। কিন্তু ইবা হন অবস্থার মাঝে আছে, হন হালতত আছে, ভালা আছে না খারাপত আছে, সুখত আছে না দুখত আছে, এই অইতে কিয়ামত পর্যন্ত খবর লওনর হনো সুযোগ আছে না? ইবার নাম কবর। موت كأس كل ناس داخل، موت كأس كل ناس شارب، قبر بيت كل ناس داخل. أيها المختال في ثوب الأمل والمباهي باطراز في الحلل والمجاري في ميادين الخلا قد دنت منك مرارات الأجل. সব সময় যে হনো টাইমত যেডে যাইবে, যেডে তাইবে থাকো, মউতর হতা স্মরণ গরিবে। ফাইল্লে যেদ্দুর ফারো মুসলমানর ফোয়াল, প্রত্যেক দিন ঘররে চেক গরো, আঁর নবীর সুন্নতর বাগান গরো। তুঁই দুনিয়াত থাইয়েরে নবীর সুন্নতর বাগান গরিবে, আল্লায় তোঁয়ার হায়াতর কমিশন বাড়াই দিবো, কবরর কমিশন বাড়াই দিবো, কিয়ামতর ময়দানর কমিশন বাড়াই দিবো, তোঁয়ার কবররে আল্লাহ তাআলা জান্নাতর বাগান বানাই দিবো। প্রত্যেক ঘরে ঘরে নবীর সুন্নতর বাগান গরো, তোয়াই তোয়াই চাইবে, ইয়ান বাইর গরো, ইয়ান বাইর গরো, ইয়ান বাইর গরো, বেয়াক্কিন সুন্নতর বাগান গইল্লে অটোমেটিক আল্লাহ তাআলা শান্তি নাজিল গরি দিবো। উজুর টান আরো আছে, বইস্যু, ন উডিবেন। আজকাল খানা ফিনা খাই দে ডিজিটাল যুগ তো। এত্ত তো মুহরিবর নোয়াজ ফরি ভাত খাইতো ফারা। ইয়া বউত কি যত রাইত গরি খাই, এত বলি বেশি কথা। ফজরর মাঝে যত দেরি গরি উডে, ইবা এত শিক্ষা থাকে। ছি, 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 একদম সমাজ ধ্বংস। এত ওয়াজ, এত সম্মেলন, এত তবলিগ, এত আলেম উলামার ফরও যদি আঁরার হায়াত আঁরা পরিবর্তন গরি ন ফারি, যাল্লাই নাই, ইতাল্লাই মেজ্জাইন্নে বাড়িত নাই, ইয়ান খেয়াল গরিবেন। আল্লাহ তাআলা সম্মেলন কবুল গরক। বউত পুরানা সম্মেলন, এই অইতে কিয়ামত পর্যন্ত আল্লাহ তাআলা সম্মেলন চালু রাহক। যেদুগ্গুন মুরব্বি অল, মাইয়াফোয়া, মরতফোয়া, ধনী, গরিব, কবরস্থান শুরু অইয়ে, আল্লাহ তাআলা সমস্ত কবরবাসী অলর কবররে জান্নাতুল ফেরদৌস বানাই দক। এই সম্মেলনর লাই হতজনে টিঁয়া দিয়ে, ফইসা দিয়ে, শ্রম দিয়ে, দেশর বিদেশর, আল্লাহ তাআলা সমস্ত বেয়াক্কুনর টিঁয়া ফইসা কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.